อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป๋นสมบัติติดตั๋วได้ชั่วกาล จ๋ำต้องผลาญจากกั๋นเมื่อวันต๋าย ส่วนความดีมีใจ๋สัตย์สมบัติแท้ เถิงตั๋วแก่ก๋ายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถระ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เมื่อว่าบ่ายมาแล้วนะ บ่าย 3 หรือว่า 15 นาฬิกา ก็หมุนคืนมาฟังรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนโบราณ คนเดิมเนาะ ก็ได้มาบริหารเวลา จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาเข้ารายก๋านวันนี้ก็เช่นเคยเนาะ ต๋ามปกติรายก๋านนี่บ่าย 3 ของวันพฤหัส วันปุธก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ตี้เปิ้นจะได้มาเข้ารายก๋าน จัดรายก๋านหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง แต่ก็โดยเนื่องจากว่าต้านอาจ๋ารย์ได้ติดศาสนกิจเนาะ บ่สามารถตี้จะมาจัดรายก๋านได้ เปิ้นก็มอบหมายถวายเวลาหื้อตุ๊ลุงยองเนี่ย บริหารเวลาแตนเปิ้นไปก่อนเนาะ เอ้ยนะ จัดรายก๋านแตนกั๋นไปก่อน เอ้ยกะ ศรัทธาตุ๊ลุงก็บ่ได้ไปตี้ไหนตางใด ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา เวลาช่วงต๋อนบ่ายวันนี้เนาะ ก็ต้องขอขอบคุณศรัทธาตี้เปิ้นได้อดถ้าดาฟังกั๋นก็ดี เวลาบ่ายนี่ก็สีว่าครึ้มฟ้าครึ้มฝนเนาะ ต๋อนนี้ก็บ่ใจ้ตกนะ มันอ่อย มันก็จะหมอกเหมยเมืองฝางเนี่ย ไอ้เด้อนะ หมอก มันจุ่มเนี่ยนะ น้ำบ่ไหลเนาะนี่นะ ก็ยังครึ้มฟ้าครึ้มฝน บ่ายแลงมาจะตกหนักจ๊ะ เนี่ย ตี้อื่นตี้ไก๋ก็ถ้าจะตกหลายเนาะ เอ้ย ตกหนัก แต่ตี้นี่ตี้ดอยหล่อนี่มันอับฝนนะ เปิ้นตกกั๋นมันก็บ่ตกเอี้ยนะ ฉะนั้นวันนี้ศรัทธาญาติโยมเมื่อมาปะกั๋นแล้ว ก่อนตี้จะได้อู้เอิ้นกั๋นไปตังหน้าตังใน ก็จะเอิ้นเอ่ยไปตังคลื่นบุญกั๋นเนาะ ขอบคุณตังคลื่นสถานีวิทยุแต่ละคลื่นแต่ละคลื่น ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอารายก๋านของครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกรายก๋านวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาตี้ฟังกั๋นตังบ้านตังจองเนาะ ก็ขอขอบคุณสถานีวิทยุในเครือข่ายเนาะ เปิ้นฮับสัญญาณตั้งแต่เวลา ช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา ก็คือบ่าย 3 ถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 88.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเนาะ FM 106.50 เมกะเฮิรตซ์เนี่ย อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่นแต่ละคลื่นเนาะ ตี้เปิ้นมีเมตตาน้ำจิตน้ำใจ๋ หื้อเฮาได้ฟังกั๋น คลื่นวิทยุนี่ก็บ่ใจ้บ่ฮ้ายบ่ดีนะเนาะ ศรัทธาแต่ก่อนอ่อนมานี่ เฮามาฟังสถานีวิทยุทรานซิสเตอร์อะ AM นะ สมัยแต่ก่อนเฮาฟังน้ำฟังซอกั๋นนะเนาะ ธรรมะมันจะมีหลายเนาะเมื่อก่อนนะ สถานีธรรมก็จะมีหลวงปู่สุรพลกิตติกาก้านี่ หลวงพ่อบุญตันก้าเนี่ย หลวงพ่ออาทรวิสุทธิคุณนี่ แต่เมินแล้วเนาะ สมัย โอ้ ตุ๊ลุงเลี้ยงควายมาละเนี่ย ฟังเปิ้นก๋างตุงก๋างนา ตางละครซอก็ของเนี่ย ก็ของแม่ครูแสงเอ่ยเขาก้านี่ ยาดาวรุ่งตราหมาป่าก้านี่ คณะอันดาวรุ่งเลยนะ เปิ้นซอเป๋นละคร เป๋นต๋อน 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 ก็เป๋นต๋าดีม่วนติดกั๋นเนาะ ศรัทธามาติดกับละคร ละครดนตรี แล้วก็เวลาวันนิยายก้านี่ นิยายคณะเกศทิพย์เนี่ย ปุโธ ติดกั๋นอย่างง่อมแง่มเนาะ ท้องทุ่งท้องนานะ เปิ้นจะได้เล่นละครเป๋นต๋อน เป๋นต๋อน เป๋นต๋อน กับประมวลโอมหันต์น่ะ เกยูร เกศเกยูร อย่างหมู่นั้นนะ ตี้เปิ้นได้ออกอันวิทยุ ต๋อนนั้นก็มีอย่างว่าคณะวิเชียรนิริกานนท์ คณะนิริกานนท์นี่ก็มีนะ คณะ 213 หลายนึ่งก่อนอะ ครูซอก็ป้อครูคำผายเมืองน่านเขาก็อย่าง โธ่ มันหลายนะ หลากหลายเนาะ AM นะเมื่อก่อนเนี่ย โธ่ เวลาเมื่อก่อนนี่เปิ้นไปฮับจ้างกั๋นก้า บกสวนหอมก้านะ บ่ต้องผ่อนาฬิกา กั๋นว่าเวลาว่าเตียงนี่เนาะ จะปิ้นข่าวล่อฟ้าล้านนาโด ของสว่างสิงหะไกรราช สะขอกั๋นเลยละ กิ๋นข้าวตอนเลยนะ กั๋นว่าข่าวล่อฟ้าล้านนาออกก็ได้ เตียงเลยนะ ป้อเลี้ยงก็ว่ายามใดอะ มันเถิงเตียงแล้วนี่ ต้องมีนาฬิกานะ สมัยแต่ก่อนนะ วิถีชีวิตของบ้านนอกบ้านนาเนี่ยนี่นะ ศรัทธาญาติโยม อู้นอกเรื่องไปละนะ มาปะกั๋นวันนี้ก็ตรงกับวันพุธนะ วันพุธตี้ 8 แล้วกั๋นนะเนาะ วันนี้วันตี้ 8 แล้วเนอะ ศรัทธาญาติโยมตังหลาย วันตี้ 8 ของเดือนกรกฎาคม พุทธศักราช 2569 มานี่แล้วนะ เมื่อมาปะกั๋นแล้ว ในฐานะตี้ว่ามาแตนครูบาอาจ๋ารย์ ก็จะได้น้อมนำเอานิทานธรรม นิทานชาดกมาในธรรมนี่นะเนาะ ก็เป๋นนิทานตี้เกยเล่ามาแล้ว ศรัทธาญาติโยมก็ฟังเนาะ ปัดฝุ่นกั๋นไป ฟังแก้ง่อมแก้เหงากั๋นไป เพราะว่าต๋อนแลงต๋อนบ่ายคนฟังก็บ่ปอหลายสักเต้าใดนะ นิยายธรรมเรื่องนี้ เรื่องยายแก่สอนลูกสะใภ้ สอนลูกแล้วก็ลูกสะใภ้นี่นะ อันนี้เมินละ ก็มียายแก่คนนึ่งนะ แก่งกงกเงิ่นเงิ่นคนนึ่งเน่อ คนเฒ่ามันก็เป๋นธรรมดาเนาะ สักเตื้อก็ได้หน้าลืมหลัง ก็เตียวไปเสร็จก็อัลไซเมอร์พ่องอี้นะ ได้กิ๋นก็ว่าบ่ได้กิ๋นก็บ่ซังเอี้ยนะ สักเตื้อก็ทำอะหยังไปก็บ่ฮู้เนื้อฮู้คิง ยายแก่นี่ก็เปิ้นก็ดีอยู่นะ สติบ่ฟั่นเฟือนหยังสักอย่างอะ เปิ้นก็มีลูกบ่าวลูกจายคนนึ่งนะ อยู่ตวยกั๋นกิ๋น อยู่ตวยกั๋นมาเมินน่ะ ลูกเปิ้นก็เป๋นบ่าวเป๋นแต้ว แม่ก็ใค่เลี้ยงหลานเนี่ยก่ะ บ่าย มึงยังไปเซาะแม่มา เอา อี่แม่จะได้อุ้มหลานเนี่ยก่ะเนาะ บ่เอาแล้วนะ อยู่ตวยแม่เปื้อน่ะ ฮับจ้างอ่างบ่ายเปื้อก่ะ ลบเล้าเข้าไปก็ จุ่มว่าได้มา แต่ลูกสะใภ้มาคนนึ่ง เปิ้นเป๋นคนทุศีลนะ บ่ปอสักเต้าใด มาใหม่ๆ ก็ดีแต๊ แม่ญิงลูกใป๊คนนี้นะ ปฏิบัติปัดโปแม่โผอย่างดี ตักน้ำบั่นโหลนึ่งข้าว เป่าไฟทำหาหุงหาอาหารต่างๆ เนี่ยก่ะ ใหม่ๆ ก็ดีแต๊นี้เนี่ย เปิ้นว่าได้เป๋นใป๊บ่ปอ 3 ปี๋ จะไปฟังโอษฐ์ เป๋นเขยบ่ปอ 3 ปี๋ ไปฟังโอษฐ์เต๊อะ เอ้ยนะ มันยังออกหลายเต๊อะ เอ้ยนะเนาะ อยู่เข้าไปเข้าไป เมินเข้าเมินเข้า เอาแล้ว ลูกใป๊ออกหลายแล้วเฮ้ย เพราะว่าคนเฒ่าคนแก่นี่ก็แก่มากแล้วนี่เนาะ แม่ยายแก่หยังก็ทำหยังไปก็บ่ใค่ได้แล้วนี่ต๋อนนั้นน่ะนะ เพราะว่าเปิ้นเฒ่าแล้ว ลูกสะใภ้ก็จึงบ่ชอบแล้วนะ เที่ยวด่าว่า ด่าว่าแม่ยายอย่างนั้นอย่างนี้พ่อง ก็งกงกเงินเงิน เยียะหยังก็เยียะบ่ใจ๋ใส่บ่ถูกนี่นะเนาะ เลยโดนลูกใป๊ด่าว่าติตวายพ่อง ในต๋อนตี้จะได้รับประทานอาหารกิ๋นข้าว พอดีก็โผเปิ้นเนาะ ไปเยียะก๋านตี้อื่นเนี่ย อยู่กั๋นสองคนก็อันลูกใป๊ก็เอาน้ำตี้ใส่หม้อแกงนะ ใส่น้ำจัดหลายวะนะ เรื่องจ้อผักกาดนี่เนาะ ใส่น้ำหลายวะ แล้วก็นะ แกงก็เลยจืดก็จาง รับประทานก็บ่ได้เอ้ยวะเนาะ รับประทานก็บ่ได้ บางครั้งบางทีก็เผ็ดล้ำไป บางครั้งบางทีก็จิ้มล้ำไป แน่ แต่ในต๋อนตี้สามีเปิ้นมาอี้นะ ลูกใป๊คนนี้เปิ้นจะทำอาหารแบบประณีตบรรจง แล้วลำเอาจีนมาลาบคุมริ้วอี้นะเนาะ อ่ะ ทำอาหารดีๆ ว่ะ ปอเถิงเวลาลูกจายกลับมาแล้วอี้นะ เปิ้นก็จะทำอาหารเล้งอย่างดี แม่เปิ้นก็เลยบอกหื้อแล้ว หนานเอ๋ย บ่ใจ้หนานนะ สุมาเน่อ บ่าย เอ้ยเนาะ ลูกมึงนี่บ่ แม่มึงนี่บ่ใค่ดีเน่อ บ่เอ้ยนะ เย้ยแม่ ก็มันแกงหยังก็บ่ลำนี่ จ้อผักกาดก็จืดก็จางอะ ส้มก็บ่ใส่ มะขามก็บ่ใส่ แล้วว่าไปเนาะ โอ้ บ่ใจ้ละ อี่แม่นี่เฒ่าป๋าปิ้งไก่เนาะ ก็เปิ้นทำอาหารเนี่ย หื้อข้อยกิ๋นก็จัดลำเลยน่ะ โอ้ ก็ข้อยกิ๋นก็ต้องจัดลำดูน่ะ มึงก็ถูกแล้ว ก็มันทำหื้อมึงมันก็ลำ ก็มันทำอย่างดีลูกน่ะ แต่มันทำหื้ออี่แม่นี่มันทำบ่ลำนะ กิ๋นปอบ่ได้ จิ้มก็จิ้มเกิน เผ็ดก็เผ็ดเกิน เปิ้นน่ะหมอเปิ้นบ่กิ๋นจิ้มกิ๋นเผ็ดเนี่ย เอ้ยน่ะ เออ เอ้ย ก็อันเอาเข้า เอาเข้า ผัวเปิ้นกำแลก็จื้อแม่เปิ้นกั๋นเนาะ เอาเข้า เอาเข้าก็ลูกใป๊ทูนหัวก็ปะโต้ ใส่ร้ายป้ายสีแม่ผัวโตเก่า เป๋นคนเฒ่าป๋าปิ้งกาไอ้นะ ว่าเหมือนคนเฒ่าป๋าปิ้งกาน่ะ เปิ้นแหมกิ๋นหื้อลำก็ว่าบ่ลำไหนน่ะ จอผักปังอะ เออ แหมบึดมึงก็เอามาบ่จักหาบเลย กูลำ กูลำ กูมัก เออ เอาผักปังมาจอกะไอ้น่ะ ฝ่ายลูกจายนี่ เออ เนี่ย เปิ้นว่าอี่แม่นี่อู้ไปเลย อู้ไปบ่สัง ปี้เบา ผิดผิดถูกถูก งกเงินเงิน เป๋นอัลไซเมอร์ ไอ้ว่า ตวยใจ๋เมย์ ไอ้ว่า เนี่ย เปิ้นว่าน่ะ เออ ไปตังเมย์เหียแล้ว อี้ เนี่ย เปิ้นว่าหยังก่อเนี่ย เมาตุ๊กข์ลืมต๋าย เมากายลืมแก่ เมาผัวเมาเมียลืมป้อลืมแม่ หาว่าแม่เนี่ยเป๋นอัลไซเมอร์ ปากั๋นว่า ตึงลูกแต๊ลูกใป๊ ปากั๋นเนี่ย เพราะว่ามีอยู่หั้นวันนึ่ง ลูกจายก็มีความโขด โขด โกรธเกลียดหื้อแม่เนาะ ปากั๋นตึงสอง ตึงผัวเมียน่ะว่า เอาอี่แม่ไป เอาปั้นหำสาดแล้วแบกไปป่าเหว ก็มันยังมาอันนู้นแหละ มาลุกหมอนรกมาเกิดก้า จะเอาแม่ไปเผาตี้ป่าเหว มันมอกสะล่อมคำเนี่ยก้า มอกผีหลอกเนี่ยก้า เออ หามกั๋นไปอะ แม่มันก็บ่ว่าหยัง เอาไปหามมัน เอาไปตี้เซิงตะกอน ไปเถิงปู๊นมันค่ำแล้วเนี่ยเนาะ ผ่อมันมืดผ่อแล้วนี่ จะหื้อแม่ไปเผาอะ แม่มันก็นอนอยู่ตี้เซิงตะกอนนั่นน่ะ สู เอากาไฟมาเออ เออ กาไฟก็บ่ได้เอามา เปียลืมกาไฟว่ะ อันนั้น สูถ่านี่เลย เปิ้นจะไปเอากาไฟก็แล้ว หื้อเมย์มันถ่าอยู่หั้นว่ะ นั่งดิ โอ้ ไปอยู่แบบไหนนะ มันจะห่างด้วยนี่ มันป่าเหวอะไรเนี่ย กั๋วอะ เอาก็ไป ไปตวยกั๋น เฮาไปเอากาไฟ มันก็เอาปิ๊กไปบ้าน ไปเอากาไฟ ไปเอาไฟแช็กเนี่ย กาไฟ บ่ฮู้จักก้า กำยองว่ากาไฟนะ กำว่าลำปางว่าแปม แปมเมกอนะ อ้าย อ้าย แปมเมกอ เนี่ย กั๋นเฮาบ่ฮู้ก็ว่า เฮ้ย แปมแปลว่าหยังอะ เปิ้นว่ากาไฟน่ะ ไฟแช็กเอ้ยเนาะ ปรากฏว่าปิ๊กมาฮอมมาเฮิน มาหาเซาะกาไฟแปม จะไปจิไฟเผาแม่โตเก่า แม่อุ๊ยนะ ก็บ่ฮู้ขยุยขยายว่ะ เถิงป่าจ๊าแล้วเนาะ ขยุยขยายออกมา แล้วก็ก๋านมา ก๋านไป ก๋านไป ก๋านไปเถิงตี้ไหน มั่วสามปะนะวะ บ่าลูกบ่ฮักดี บ่าลูกเนรคุณ เอ้ย ก็ว่าไป ก๋านไป ก๋านไป ปุดโตไปเถิงตี้ก๋างป่าแถมละนะ ปอดีว่าตี้ป่าหั้นน่ะ ตี้จุมปลวกตี้ป่าหั้นนะ มีโจ๋ร มีโจ๋รกับลูกน้องมัน มันไปปล้นข้าวปล้นของแก้วแหวนแสนสิ่งของปี้น้องจาวบ้านมา มาตกปูนจะปันกั๋นหาว่าปอดี เออ มานั่งจะแบ่งกั๋นน่ะเนาะ จะแบ่งส่วนกั๋นน่ะนะ แต่ว่าแม่ยายนี่ก็แก่แล้วนะ ฮู้ บ่ฮู้เรื่องสักอย่างนะ ก๋านเข้าไปต่อมกอมต่อมกอม แล้วก็ไปตี้โจ๋รมันปันนั่น ปันนั่นข้าวปันของ ปันแก้วแหวนแสนสิ่งกั๋นน่ะ ก่ำลังปันเงินตกปูนปันเงินกั๋นนะ ปอดีก๋านเข้าไปแล้วก็อู้ขึ้นว่า ไอ้เนรคุณ อี้ว่า ไอ้เนรคุณ หัวหน้าโจ๋รหันก่อนนะ เปิดก่อนว่า ปวดโตไผโตมันแล้วเบ้ย ละข้าวละของ แก้วแหวนแสนสิ่งไว้หั้นหมดว่า หนีไปหมดว่า มันสะดุ้งมันแม่เฒ่านั่นนะ ก๋านมาต่อมกอมต่อมกอมมา ผมหัวหงอกซุนซ่านเนาะ ขยุยขยายมา ปุดโธ่ แล้วมาเอกปัดเนี่ยเนาะ บ่าลูกเนรคุณนี่ก็มาว่าแต๊ตี้หั้นเนี่ยเนาะ ไอ้หัวหน้าโจ๋รหันก่อนก็แอ่นก่อนนะ ปุดโธ่ ปรากฏว่าละข้าวละของเงินคำกำแก้วไว้หั้นอย่างมากมาย แม่ยายแก่นั้นก็เก็บข้าวของเงินคำหมู่นั้นปิ๊กมาบ้านว่าหั้น เออ ยังปิ๊กมาบ้านอยู่หั้น เมื่อปิ๊กมาเถิงบ้านแล้วฝ่ายลูกนะ ลูกบ่าวหันดังนั้นแล้วก็ โหย แม่ได้เงินคำแก้วตี้ไหนมาล้ำเหลือ อู้ขึ้นมาว่า เออ เนี่ย เฮาไปทิ้งแม่ไว้ตี้ป่าจ๊าน่ะ แม่ได้เงินได้คำมามากมาย แต่เฮาก็บ่ได้ใจ๊ แม่บ่หื้อใจ๊นี่ ฝ่ายแม่ก็บอกลูกว่า อ่ะ ลูกเอ๋ย เงินเนี่ย เป๋นเงินอี่แม่ตึงหมด เข้าของเงินคำเนี่ย เป๋นของอี่แม่ตึงหมดอะ อี่แม่ได้จากปุ้น อันจากในป่าเบ้ยกะ แต่ว่าหื้อลูกได้เหมือนกั๋น แต่หื้อลูก ลูกเอาเงินจ๋ำนวนนี้นะ ไปเซาะซื้อแม่ใผก็ได้ เอามา เอ้ย ไปไล่เซาะซื้อแม่ใผก็ได้ เอามาคู่นี้นะ ปรากฏว่าลูกของเปิ้นเนี่ยก็เอาเงินคำกำแก้วนั้นนะ ไปจะหลายเหมือนกั๋นแหละ ไปซื้อแม่คนนั้นเปิ้นก็บ่ขาย ไปซื้อแม่คนนั้นเปิ้นก็บ่ขาย ทั่วทุกสารทิศ ใผบ่ขายแม่ขายป้อสักคนอะ ก็เปิ้นฮักป้อฮักแม่ด้วยเนาะ เลยปิ๊กกลับบ้านมาบ้านอย่างผิดหวังว่ะ แต่พอดีมาเถิงบ้านแล้วแม่ก็บอกหื้อลูกว่า ลูกเอ๋ย อันก็เอาอี้ไป ลูกเอาสตางค์ส่วนเนี่ย ไปเซาะซื้ออัน ไปเซาะซื้อเมว่ะ เมใผก็ได้ ผัวใผก็ได้ ตี้เปิ้นกายเมนะ เออ ตี้เปิ้นจะขายเป๋นของเก่าไว้ สุมาเด้อ ไปเซาะซื้อเมแล้วว่ะ โอ้โต ปรากฏว่าเอาไปได้สามเฮือนสี่เฮือนก็เดือขายได้ เออ แต่ขายได้ว่ะ เออ นั่น อันนี้แหละ เปิ้นก็เลยว่าเป๋นปริศนาธรรมเหมือนกั๋นเออ ลูกใผลูกมัน ป้อใผแม่มันนี่นะ ผัวใผเมมัน อันนี้แหละเปิ้นว่า เงินซื้อได้ ซื้อหยังได้ แต่ซื้อแม่ขายแม่ซื้อ ตึงขายบ่ได้ นี่เปิ้นว่าอี้นะ ปริศนาธรรมโด เออ ป้อแม่ตึงคุณน่ะ แล้วก็ฝ่ายเมอำแล้วเนอะ ฝ่ายเมเนี่ย โอ้ สวย ก็เปิ้นนี่มาขยันอี่แม่ล้ำเลยนะ ขนาดนี้แม่ป้อแก่ ป้อแก่ป้อเฒ่าอะ ไปได้เงินคำกำแก้วมาขนาดน่ะ สูลองเอาข้าไปเผาหรือเปล่า มันเซาะหาตี้แหละ ขนาดแม่แก่แล้ว ได้สตางค์มาเป๋นกอบเป๋นกำน่ะ ได้คำมาเป๋นโกยเป๋นบุ้งอะ เอ้ยนะ สูลองเอาข้าไปเผาอะไรน่ะ เออ มันมาสัญญา ไอ้มันเนี่ย มันตั๋วอิจฉาดู ตั๋วกิเลสตั๋วอิจฉาดู สามีกาก็เลยปาลูก ปาเมมันไปกะ เออ ปาเมเอาเสื่อปั้นไปอย่างดี อย่างไปเยี่ยมแม่มาแล้วนะ ไปเถิงป่าจ๊าก็จิไฟเผา ก็ลุยลาย ก็ภรรยาไปก็ถูกไฟคอก ถูกไฟคอกต๋ายว่ะ เออ นั่น เมไปก็เลยต๋ายไปว่ะเนี่ย เออ นิทานเรื่องนี้ก็จบลงไปนะ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า สอนหื้อลูกนะ เปิ้นว่าสอนหื้อลูกฮู้จักคุณ ฮู้จักบุญคุณของป้อของแม่ แล้วก็จี้หื้อหันเถิงผลก๋านเนรคุณป้อแม่ นี่ เอี้ย ศรัทธาญาติโยม คนเฮานี่เนรคุณในกู้สิ่งกู้อย่างตี้บ่ดีสักอย่างอะ เนรคุณครูบาอาจ๋ารย์ก็ต๋ามเต๊อะเนาะ โดยเฉพาะป้อแม่เนี่ย เป๋นครูคนแรกดูเนาะ เปิ้นว่า เฮ้อ หนี้ตี้ลูกมีต่อบิดามารดามีห้าอย่างเน่อ ศรัทธาเน่อ หนี้ป้อหนี้แม่นะ มีห้าอย่าง มีหยังบ่าล้ำ มีนึ่ง หนี้ตี้อยู่ตี้อาศัย นี่ เฮาอยู่อาศัยตึงมื้อตึงวันเนี่ยเนาะ คือตั้งแต่บ้านจองหอเฮือน คุ้มโฮ้หอเฮือน มรดกตกทอดก็ของป้อของแม่ตังนั้นเน่อ ศรัทธาเน่อ นะ จะไปลืมคุณลืมบุญของป้อของแม่ แล้วก็สอง หนี้อาหาร เปิ้นทำหุงหาอาหารเฮากิ๋นตั้งแต่น้อยเถิงใหญ่ ตั้งแต่เคาะข้าวหมามมาดู กิ๋น ได้เลี้ยงดูเสี้ยงนาขี้หอมขี้ปัน เสี้ยงข้าวขี้ไหน่ะ เปิ้นเลี้ยงเฮามาจุนใหญ่ แล้วก็สาม หนี้ยานพาหนะ ไปป้อเลี้ยงดูมาแล้ว ใหญ่มาแล้ว เปิ้นมีก็ใค่มีกับเปิ้น เฮ้อ ใค่ได้รถเคิงนะหมอเอี้ย ซื้อรถเคิงพาหนะหื้อเปิ้นแหมเอี้ย หื้อลูกเฮาเอี้ย แล้วก็สี่ หนี้เคิงนุ่งห่ม นี่ อันนี้ก็เสื้อผ้าอาภรณ์เนี่ยกะ ซื้อหื้อลูกหื้อเต้าอย่างนี้ ห้า หนี้ยารักษาโรค นี่ อันนี้ก็ปัจจัยตังสี่ตังหมดนะเนาะ ศรัทธาเนาะ เนี่ย หนี้กรรม หนี้เวร หนี้หลายอย่าง นี่ ศรัทธาญาติโยม นี่ เอามาเล่าสู่จู้กั๋นฟังเน่อ เออ แล้วก็มีแถมเนาะ มีแถมอยู่ ศรัทธาญาติโยม แต่เป๋นนิทานกล่อมๆ เดี๋ยวส่งต๋อน ต๋อนสองก็จะเอามาเล่าหื้อฟังแถม อันนี้จะเอาคติธรรมไปก่อนเนาะ ศรัทธาเนาะ คติธรรมหยัง อันนี้มันอยู่ในทูป อยู่ในทูป บางทีอาจจะมีอันโฆษณาพ่อง เหมือนกับเฮาจัด เหมือนกับเฮาเปิดเพลงเนี่ย จะมีโฆษณาเป๋นบางต๋อน อันนี้เป๋นตั๋วจ้วยเนาะ ฟังคติธรรมเรื่องหยัง ต๋านอกต๋าใน มนุษย์คนเฮานี่นะ เปิ้นว่ามนุษย์คนเฮานี่ผ่อโดยต๋านอกนี่ ผ่อโดยต๋านอกต๋าในหยังหั้ว ไหนลองฟังผ่อเน่อ ศรัทธาเน่อ ฟังไป แถมเรื่องนึ่งเปิ้นว่ากายมนุษย์นะ เรื่องกายมนุษย์ ร่างกายมนุษย์นี่เปิ้นว่า เมื่อว่าเฮาผ่อโดยต๋าเน่อ ย่อมหันเป๋นหญิงเป๋นจาย สูงพ่อง แต่มพ่อง ขาวพ่อง ดำพ่อง หล่อพ่อง สวยพ่อง ขี้ริ้วขี้เหร่พ่อง นี่ อันนี้ผ่อโดยต๋านอกนะ โดยต๋าเน่อเนาะ แต่ถ้าเฮามองโดยต๋าปัญญาแล้วเนี่ย ศรัทธาญาติโยมตังหลาย มองโดยต๋าปัญญาย่อมจะเสมอกั๋นโดยธาตุ เสมอกั๋นโดยความเป๋นธาตุดินน้ำไฟลม นี่ สังขารประกอบโดยธาตุสี่ มีดินน้ำไฟลมเนาะ เสมอกั๋นโดยความตี้ต้องแตกดับ แหม เหมือนกั๋นหมด ศรัทธาญาติโยม ใผจะยั่งยืน ในธรรมเปิ้นตึงเตสน์ไว้เนาะ แตกดับน่ะ เกิดขึ้นตั้งอยู่ แล้วก็ดับไปเนี่ย เป๋นธรรมดาเน่อ เกิดเต้าใดก็ต๋ายเต้าอั้นนะ ศรัทธา เสมอกั๋นโดยความตี้ทิ้งไว้เป๋น ทิ้งไว้ในโลกเนี่ยนะ เอาหยังตวยไปบ่ได้สักอย่าง แม้แต่สรีระร่างคาบของเฮานี่ก็ฝังดิน ดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟ นี่เป๋นธาตุต่างๆ ก็สลายร่างไปหมดอะ จะไปเหลือสัง เหลือแต่ความดีนะ เหลือแต่บุญกุศลนะ ในโลกเน่อนะ เสมอกั๋นโดยขนไปอะหยังบ่ได้สักอย่าง เข้าของเงินคำสัมปติ ทรัพย์สินสลิงคารก็เอาไปตวยบ่ได้สักอย่างนะ แม้แต่ว่าร่างกายของเฮาก็ยังเอาไปตวยบ่ได้ เปิ้นก็เอาฝังดินเผาไป เสร็จสิ้นไป สิ่งตี้จะตวยเฮาไปก็มีขาวกับดำ บาปกับบุญเต้าอั้นนะก้าเนาะ ทำดีก็ดี ทำโซก็ได้โซไป อันนั้นก็เอาไปตวยบ่ได้สักอย่าง เข้าของเงินทองสมบัติภัสถานนะ อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติติดตัวได้ ได้ชั่วกาล จำต้องผ่านจากกันเมื่อวันตาย นี่ ส่วนความดีมีใจสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย ได้สถิตติดแน่นแทนร่างกาย ชนทั้งหลายเขาสรรเสริญเจริญพร คำกลอนไว้ก่อนจะเน็ตนะ กว้างศอกยาววาหนา คือใผจักป๊นไปไหน คนเฮาต๋ายไปแล้ว แต่ยังสู้สัตว์สิ่งหิ่งห้อยบ่ได้นะ เฮาตังหลายนี่เอาฝังไปหมด แต่ว่ากันสัตว์สิ่งหิ่งห้อย ปิ้นแม่งัวโตควายลองต๋ายกะโต ได้ประโยชน์หมด ศรัทธา งัวควายจ๊างม้าต๋ายแล้วเหลือหนังดูกเขาคุณยังเอาใจ๊ก๋านได้ นี่ จ๋าลวงสุดตับปุ๋มปอดใส่ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักปิ้นภัยผีมาหลอกบาด ใจ๊ประโยชน์ได้สักอย่างนะ เหลือไว้แต่คุณงามความดีเน่อ เสมอกั๋นโดยทุกข์ทน อยู่ได้ยากนะ ตึงมื้อตึงวันนี่อยู่ยากเน่อ ศรัทธาญาติโยมตังหลาย อยู่กั๋นลำบากยากแค้นเนาะ แล้วก็เสมอกั๋นโดยสามารถปิ้นตี้หลบเล้นจากภัยนะ ภัยมันมีหลายอะนะ ศรัทธา ภัยยะ ภัยยะก็คือภัยต่างๆ โจรภัยก็ภัยจากโจรนะ อุทกภัยก็ภัยจากน้ำท่วมน้ำนอง วาตภัยก็ภัยจากลุ่มหลงนี่ ศรัทธา เนี่ย เปิ้นว่าระมัดระวังเน่อ 2-3 วันไปตังหน้านี่นะ พายุหลง ลุ่มหลงจะเข้าทุกภาคของประเทศไทย แต่มันจะมาฮอมใดบ่ฮู้นะกะ อีสานได้ฮับไปแล้ว ดู บ้านเฮาเมืองเฮาก็กังกาดีๆ เน่อ โสน โมงก็ดี โอ้ โมงเป๋นราคาเน่อ เดี๋ยวนี้นะ ใผตี้ปลูกโมงเนี่ย ปะโถ จะได้เงินได้ทอง จะมั่งมีกับโมงเนี่ยนี่ ศรัทธา ลำไยก็ฮู้สึกว่าจะแปงมา ก็ก๋างกาก้ำดีๆ เนาะ บ้านจองหอเฮือนเนาะก้านี่ เฮาก็แป๋งก๋างกาไว้ดีๆ เนาะ แต่ว่าบ่หื้อมันดีมันก็บ่เข้ามาแล้วนะ ตางเฮานี่มันเป๋นเมืองบุญเนาะ เตวบุตรเตวดาสิ่งศักดิ์สิทธิ์ เจ้าแม่ หรือว่าครูบาเจ้าศรีวิชัยก๋างกาไว้ เจ้าแม่จามเตวีเขาเปิ้นก๋างกาไว้ เขาไปตางอื่น ไปตางทะเลปู๊น ไปตางมีบ้านคน ใค่ลุ่มก็ลุ่มเต๊อะนะ ใค่ตกก็ตกเต๊อะ อันบ่าเห็บนั่นน่ะ แล้วก็เสมอกั๋นโดยเป๋นเป้าของกฎ กับของทุกข์ตังหลายเน่อ ทุกข์ภัยตังหลาย นี่ เป๋นตุ๊กข์เป๋นภัยตังหลายน่ะ เสมอกั๋นโดยบ่เป๋นตี้ปึงถาวรเน่อ เสมอกั๋นโดยความตี้บ่มีแก่นสาร เสมอกั๋นโดยบังคับบัญชาไม่ได้ เสมอกั๋นโดยตี้บ่ใจ้โตตนของตน นี่ ควรเบื่อหน่าย ควรคลายความกำหนัด ความหลุดพ้น ควรถอนโตยึดมั่น ถอนความยึดมั่นถือมั่น ควรทำหื้อแจ้งซึ่งพระนิพพานอันพ้นจากสังขารทั้งปวง นี่ จบ ศรัทธา เป๋นหนังสือคติธรรมเน่อ ศรัทธาญาติโยมตังหลายเนาะ แถมบทนึ่งเปิ้นก็บอกว่าก๋านสร้างคุณงามความดีเน่อ ศรัทธา ก๋านสร้างความดียิ่งใหญ่เปียงใดหื้อแก่โลก หื้อแก่โลกเฮานั้นก็เพียงเป๋นเรื่องตี้เฮาสมควรจะจ๋ำเป๋นต้องทำ นี่ ก๋านสร้างคุณงามความดีนะ เปิ้นไปเปิ้นแป๋งโฮงฮามโฮงเฮนก็ดี อนามัย รสพ ก็ดี รตสพ ก็ดี แป๋งวัดแป๋งวา แป๋งโฮงฮามโฮงเฮนก็ไปจ้วยเปิ้น นี่ และอย่านำไปอ้างความดีความชอบกับใผ สิ่งตี้ควรทำตี้สุดเมื่อเกิดมาแล้วในโลกนี้ก็คือสร้างคุณงามความดี เปิ้นสั่งสมบุญบารมี กิ๋นตานตี้ไหน แป๋งวัดแป๋งวา ขุดน้ำบ่อก่อกำแปง แป๋งโฮงฮามโฮงเฮนก็จ้วยเปิ้น เอ้ยนะเนาะ เต้าตี้จ้วยได้ กั๋นเฮามีตังค์ก็เอาแฮงจิตแฮงใจ๋ เอาแรงร่างก๋ายก็ไปจ้วยเปิ้นเนี่ยกะ ศรัทธาญาติโยมเนาะ ไปจ้วยเปิ้น สิ่งตี้ต้องทำตี้สุดตี้เฮาเกิดมาแล้วในโลกนี้ก็คือก๋านสร้างความดี ก๋านสร้างความดีตรงกั๋นข้ามกับสร้างความบ่ดี ก็คือไปลักไปจกไปจี้ไปปล้น อันนี้บ่ดีแน่นอนนะ ความดีนะก็คือสิ่งตี้สมควรทำ แล้วก็จ๋ำเป๋นตี้จะต้องทำนะ ฉะนั้นเมื่อสร้างความดีขึ้นมาแล้ว จะไปอ้างความดี เปิ้นว่าจะไปอ้างความดีความชอบกั๋นกับใผเนี่ย ถ้าหากบ่ได้สร้างความดีนั่นแหละ ชีวิตจะเดือดร้อนเสียหายเน่อ ก๋านตี้เฮาได้สร้างคุณงามความดีนั้นก็คือสิ่งตี้ประเสริฐของชีวิตแล้ว ศรัทธาญาติโยมตังหลาย แล้วจะต้องไปขอรางวัลอะหยังจากก๋านสร้างความดีอีกเล่าเนี่ย รางวัลตี้ใจ๋เฮาเนี่ย เฮาได้สร้างความดีเนี่ย ก็กึ๊ดเถิงบ่าใดก็ภูมิอกภูมิใจ๋ เกิดความปีติเอิบอิ่มในร่างก๋ายของเฮาเนี่ย ในใจ๋เฮานะ โอ้ วันนี้เฮามานอนกึ๊ดเมื่อคืนก่อนหลับก่อนนอน โอ้ วันนี้เฮาก็เป๋นจิตอาสาไปจ้วยตี้หั้นจ้วยตี้นี่ ได้แบ่งปันความสุขหื้อเปิ้นนะ เปิ้นตกตุ๊กข์ได้ยาก เฮาไปจ้วยเปิ้นนะ น้ำท่วมน้ำนองก็ไปจ้วยเปิ้นเนี่ย ไฟไหม้ใต้ลามก็ไปจ้วยเปิ้นเนี่ย เฮาก็ไปจ้วยแต๊เน่อ วันนี้นะ โอ้โต ก็ภูมิอกภูมิใจ๋ โธ่ วันนี้เฮาเกิดความปีติเนาะ ยินดีเนาะ สมมุติว่าเฮาไปบ่ดีบ่ดังเนาะ โอ้ วันนี้เฮาไปลัก เฮาไปลักโมงบ่นะ ไปลักลำไย ไปโล้นต่อยมันบ่ได้นะ กึ๊ดเถิงก็ใจ๋แป้วนี่ เอ๊ะ เฮากั๋วมันฮู้กำลุ่นได้เนาะ แหม มันก็ใจ๋บ่ดีมันนะ บัณฑิตตังหลายย่อมศรัทธาในก๋านสร้างคุณงามความดีอย่างยิ่งยวดเน่อ เป๋นผู้สร้างความดีเปื้อความดี บ่ต้องก๋านสิ่งใดตอบแทนเน่อ เนี่ย ก๋านเฮาไปสร้างความดีตี้ไหนนะ บ่หวังผลตอบแทนเน่อ ศรัทธาเน่อ อย่างเฮาไปวัดไปวานะ โอ้ย ใก้วันตี้ 1 มาละ เห็นนะ ใก้วันตี้ 16 ก็โต ไปสร้างวัด จี๋ธูปจี๋เตียนแผวปอเสี่ยววัดกำจังไงนะ ใก้มาแล้วนะ ก็เวลาว่า ก็มันแม่น จับแม่นออกมาเฮาไอ้น่ะ โอ้ ห่างไปกำนึ่ง บ่ได้สร้างความดีเปื้อต้องก๋านจื้อเสียง ลาภยศ โจคลาภวาสนา สัง และสร้างความดีไว้ในใจ๋ของเฮา ไอ้น่ะ มีความใฝ่ดีในใจ๋ออกมาสร้างประโยชน์สุขแก่จาวโลก นี่ หมายความว่าตึงโลกอะนะ เฮาสร้างผลสุขประโยชน์ต่อตังโลก โดยบ่ต้องก๋านสิ่งตอบแทนใดๆ มีโอกาสได้สร้างความดีก็ปอใจ๋แล้ว จะต้องไปเอาหยังแถมอีกเล่า นี่ จบลงไป ศรัทธา แต่กั๋นเนาะ สร้างคุณงามความดีแล้วเฮาจะไปเอาหยังแถม ก็มันดีอยู่ตี้ในจิตในใจ๋ ในใจ๋ของเฮานั่นเองเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ข้อคิดเล็กๆ น้อยๆ หนังสือทิศตี้ 11 ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี มอบ จบลงไปเนาะ ศรัทธาญาติโยม หนังสือคติธรรมของอาจ๋ารย์พระครูสุเมธธรรมเสวี เอามาเผยแผ่ต่อกั๋นไป ศรัทธา มาฟังกั๋นก็ยังมีความว่า ยังมีคติเตือนอกเตือนใจ๋กั๋นอยู่ เอา ในต๋อนนี้ก็จะน้อมนำอันนี้แถมกำนึ่งเกินเน่อ ศรัทธา เอา อู้เรื่องผีก่อนเนาะ อู้เรื่องผีอะ ไปกั๋วนะหลวงเน่อ ผีมันจะมีหมดอะ มีกู้หย่อมหญ้าเน่อ ผีนะ ไปกั๋วมัน ผีบ่ว่าจะเป๋นผีหอผีเฮือนเฮากา ผีดีฮักษาคุ้มโหหอเฮือนเฮา บ่ว่าจะเป๋นผีต๋ายกั้นต๋ายอยากกา เรียกว่าผีสือเนาะ ก่อนเปิ้นว่าผีสือผีบ้า ผีสือผีบ้านี่เปิ้นยังต๋ายได้นะ เปิ้นเป๋นผีบ้า แต่ถ้าผีสือเนี่ย แต่ก็ผีกระสือนะกะเนาะ ก่อนนี่เปิ้นต๋ายก่อนนะ ศรัทธา ยังบ่เป๋นละอ่อนนะ มันมาเก็บฮอยตี๋นเนี่ยว่ะ เอามาเก็บฮอยตี๋นเนี่ยว่ะ แต่ผีก่อนนี่มีแต๊นะ หลอกแต๊นะ เดี๋ยวนี้มันมีในหมดผีเนี่ยเนาะ มีกาผีหัวดำเน่อ ผีหัวดำอย่างตี้ลองฟังหมดเลย ผีสะปะเน่อ ผีกิ๋นทรัพย์สินเงินทองก็เนี่ย ผีหัวดำน่ะ ผีก๋านพนันมา ขนาดเศรษฐียังขายเฮือนน่ะนะ ฟังอาจ๋ารย์เณรหลักเปิ้นเล่านิทานนะ และผีกิ๋นทรัพย์สินเงินทองก็คือผีก๋านพนันน่ะนะ เปิ้นหื้อข้อคิดว่า โจ๋รป้นเจ็ดเติมเต้าไฟไหม้เตื้อเดียว ไฟไหม้ยังเหลือตี้ดินน่ะ กั๋นผีพนันสิงแล้วน่ะเมีย อ้าว ผีอมตะนิรันดร์กับผีแม่นาคพระโขนง บทร่วมก่อนนี่ติดกั๋นเนาะ สมัยเมื่อก่อนนะ ละครทีวีโล แม่นาคพระโขนงเนี่ยนะ ผีอมตะนิรันดร์ก็คือผีแม่นาคไอ้โด ผีเสวยกรรมวิบากก็คือผีเปรตไอ้โด ผีเปรตนี่มันจะ ผีเปรตนี่มีกู้วัดวะ เปิ้นว่านะ ผีโพงก็จะมีกู้บ้านนี่นะ เพราะว่าถ้าว่าผีโพงมีนี่เป๋นบ้านฮ้างนี่นะ จะเต็มมันนะ ผีเปรตนี่ซ้ำเตอก็ มันก็เป๋นอัน คนไปคำวัดคำวาก็ไอ้นั่นเนาะ ไปกิ๋นของวัดของวา ตี้ว่า เปิ้นมีก๋านตานใส่ตานเตนน่ะได้ ผีเปรตนี่เพราะว่า โธ่ มันสูงมาเก้าต๋านเลยนี่ ใบมัน มือมันมอกใบต๋าน ใบลานนี่หว่า แล้วก็ฮูมันเต้าฮูปากฮูขิม ว่าแต่เปิ้นว่า เปิ้นเป๋นปริศนาธรรมเนาะ เปรตดิบก็มี เปรตสุกก็มีนะ เปรตดิบเนี่ยก็คือคนเฮาเนี่ย ซ้ำเตอนะ ไปเอาของวัดของวาอะกะนะ เอา ผีพิเศษก็คือผีเจ้าผีนายโด ผีเจ้าผีนายน่ะดีนะ ศรัทธา ผีเจ้าผีนายน่ะ แล้วก็ผีตักผีตวยเนี่ยก็คือผีต๋ายห่าต๋ายโหงโล ผีต๋ายห่าต๋ายโหง ก็คือเป๋นผีตี้มันต๋ายห่าต๋ายโหง ว่ามันตักมันต๋าย เอาเตอเฮาไปยิงนกก้ามสังกา มันตกใส่หัวผีก็มีวะ ก็มันยังมาแม่นนำ มีอันลายเนี่ย เปิ้นได้ไปเลี้ยงผีวะ สุมาเตออัน มาหลอนคนนั้นก็จ๋อมเจาะดอดอย มันชื่อมันไปหลอนเลี้ยงควายดอก สุมาเนี่ยมันไปปัสสาวะนะ มันไปเหยียวใส่หัวผีวะดอก สุมาเตอ ก็ผีเนี่ยก็มาเยี่ยมลุกหนี แต่ตี้หันแต๊ๆ มาเยี่ยมลุกหนีอะเนาะ ได้ไปเลี้ยง ได้ไปจ๋อมเจาะดอด ไปเลี้ยง แต่ดีมาลูก แล้วไปตึ๊ดตางผีกำ เป้จะได้ฮอดไปถอนนำก่อนน่ะ ไปถอนกำลอน่ะ ปะโต เจ้าของสวน เจ้าของไฮ่ เจ้าเปิ้น อยู่บ่สุขสบาย บ่สำราญจำ บ่า เนี่ย อยู่บ่วุฒิจำเริญว่ะ ไปดูเมอดูหมอ เปิ้นว่าไปตึ๊ดตูผีว่ะ ไปตึ๊ดหนตางผีว่ะ ก็ได้กิ๋นกับผีอันนี้ ไปนิมนต์สวดถอนตุ๊เจ้าสี่ต๋น ไปสุนาตุเมก็ไปสวดถอนเนี่ย แน่ อี้โล ไปใค่ไปขางนี่ก็ขึ้นดีมาเนี่ย เนี่ย แปลว่าไม่เชื่ออย่าลบหลู่นะ ของหันโตนะเฮ้ย อ้าว ผีตี้เปิ้นขี่มาตักมาตอยก็คือผีต๋ายห่าต๋ายโหงเนาะ ผีตี้ตื่นตี๋นโยงโยงก็คือผีหมดผีหมอ นี่ ผีตี้เอาปอจายเข้าหอก็คือผีแม่ม่าย นี่ อันนี้มันในหนังปู้นก้าเนี่ย นะ แล้วก็ผีแตนตอบสายก็คือผีเจ้ากรรมนายเวร นี่ เจ้ากรรมนายเวรนี่มันก็มีแต๊เนาะ ศรัทธา เฮาก็ไปกิ๋นไปตานตี้ไหนนะ พอนะ เปิ้นก็ตานหาเจ้ากรรมนายเวร ปอเกิดแม่เกิดเนี่ย ปู่แถนย่าแถนก้าอะเนาะ ตานไปหาเขาเจ้าตังหลาย เจ้ากรรมนายเวร ตานผู้ ผีตี้คุ้มครองอุปถัมภ์นั่นก็คือผีหอผีเฮือนนี่ ศรัทธา ก่อนนะ พอนิยายเนาะ นิยายโทรทัศน์อะ ผีฮ้าย ผีขี้กั๋นต๋ายอยากมาเข้าหอเข้าเฮือนโดด เพราะว่าผีหอผีเฮือนเฮาตะไว้ ผีหอผีเฮือนเนี่ยมี เปิ้นใส่ข้าวพระเจ้าก้า เอ้ยนะ เอามาลุกมานึ่งข้าวแหมกิ๋น ทำอาหารก้า เนี่ยนะ เปิ้นได้กิ๋นอ้ายข้าวอ้ายน้ำเฮาโล ผีหอผีเฮือนน่ะ ได้กิ๋นอ้ายข้าวอ้ายน้ำเฮาเอ้ย เฮาใส่ข้าวพระเจ้าก้า ใส่ข้าวหยังก้า หิ้งปู๋จานะ ตุ๊ลุงก่อนเนี่ย กั๋นปรุงหื้อเขาไปเฝ้ากิ๋นเต๊อะเนี่ย ปั้นอ้อมล้อมอ้อมล้อมไปห้าก้อนกั๋นเต๊อะ คนเฒ่าบอกว่านี่ เอาไปใส่ตี้หิ้งพระ หิ้งอันปู๋จานะ ปุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา ว่า คนเฒ่าบอก ยังจ๋ำอยู่เนาะ ตกคืนมาก็ผีหลอกกั๋นเนาะ หยังตุ๊ ข้าวมันแห้งย่า หนูกาบกะลอกกะลอกกะลอก หนูมันกาบข้าวแห้งปะ นี่แปลว่าผีอุปถัมภ์กับผีหอผีเฮือนเฮานี่อ๋อ ศรัทธาญาติโยมตังหลาย แล้วก็ผีตี้เปิ้นว่าผีจับขยับเขยื้อนก็คือผีถ้วยแก้วอะ นี่ ผีถ้วยแก้ว แต่ก่อนนี่มีนะ เดือนจีปี๋ใหม่เนี่ย ศรัทธา ตี้เปิ้นมีจบสิบพระคุณนะ เปิ้นเอาผีหมกวักก้านี่ ผีดุ่งก้าเนี่ย เอามาลุงอะ ผีหมกวักก้า ผีเปิ้นมีเนาะ ผีหมกวัก ตุ๊ลุงก็บ่หันสักกำนะ ปิ๊นละอ่อน ทำแต้นผ่อเปิ้นสักกำ ผีดุ่ง ผีหมกวัก ผีหมกวักนี่เปิ้นนั่นเนี่ยก็เรื่องเอา เปิ้นเอาอัน ปั้นด้ายปั้นหยังเนี่ยนะ ผีหมกวักอะ เอาผีหมกวักลุงบอกอะ ก่อนนี่มันผีหมกวักลุงมันบอกมาว่า ใผหลักใผบ่หลักเนี่ยนะ ผีเขา ผีเขาคุณหุยจ่องจ่องเหรอ ก็คือผีกะผีปอบ ผีกะผีปอบ อย่างตุ๊ลุงเกยว่าน่ะ อันนี้ของครูบาเปิ้นมาว่า เอา เปิ้นมาว่านะ ก็ผีเขานี่ใผขู่ก็ตึมออกเหรอ ปะโถ ขู่ไหนก็ได้มาตึมออก ไห้ไห้หุยหุยอะ ป่าตั๋วนั้นนะ ผีมาตึมออก เขาก็ไปตวยหาลุงหนาน กับลุงหนานเนี่ยจบสิบพระคุณบ่เนาะ ลุงหนานก็ปาถุงมานี่เนาะ ก็ไปเถิงก็ปะโถ สะตึดหัว กูโก มึงโก มึงโก มึงลุกไหนมานี่ เอาหุยจ่องจ่องเนี่ย มันตึมออกเตี้ย ลุงหนานก็ปะโถ จกถุงย่ามน่ะ ขยัง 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 ก็เยียะจ้า มันจกหาหยังอะ ลุงหนาน จกหาแยนก้าน่ะ ปะโถ ได้มาใส่หน้าผากของเรากา จากง่ายต่ำ มันยังมาแม่นนำเลย มันปิ๊นหยังน่ะ ลุงหนาน ปิ๊นว่าซองผ้าป่า ตุ๊ ขนาดผียังโกซองผ้าป่า ออกโว้ย บ่ค้านว่าหั้น เออ เป๋นกำม่วนนะเนี่ย ลงเน่อ เป๋นกำอู้หลิ้นบ่ได้ ไปถือเป๋นแต๊ เถิงไหนอะ ผีปอบผีกะเน่อ อันนี้นะ แล้วก็ผีหลบหลบหมอบหมอบ ก็คือผีต๋ามอยนะ ผีบ่าต๋ามอยนำก่อนเนี่ยเนาะ อยู่ตี้อันแพะป่าปู้นนะ ผีต๋าวอด ผีต๋ามอยก็ตึงมีลอ เดี๋ยวนี้มีอะ ศรัทธา มันเป๋นไฮ่เป๋นสวนหมดอะนะ แล้วก็ผีตี้แก้ผ้า เปิ้นว่าผีตี้แก้ผ้าหมดซ้อยร้อย คือผีหยัง ผีบ้าสวนปรุง เออ ผีบ้าสวนปรุง เออ อันนี้ก็จบลงไปเนาะ ศรัทธาญาติโยม เป๋นกำหลิ้นกำม่วนกำงันบ่ได้ จะไปกึ๊ดหนักเนาะ เอามาเล่าสู่จู๊กั๋นฟังบ่ได้เน่อ ศรัทธาญาติโยมตังหลาย อ่ะ เอานี่แถมบทนึ่ง ศรัทธา อันนี้แถมบทนึ่ง เจ้าลูกอกตัญญูเนาะ อันนี้คนอกตัญญู คนอกตัญญู คือคน ถ้าคนกตัญญูนี่ดีนะ เจ้าสุจริตนี่ดีนะ แต่คนอกตัญญูนี่บ่ดี คนทุจริตนี่ก็บ่ดีเหมือนกั๋น แล้วคนอกตัญญูนี่หมายเถิงหยัง คนตี้เป๋นลูกเป๋นเต้า ด่าป้อตี๋แม่นี่ นิสัยแย่ขี้คร้านอี้นะ อันนี้บ่ดีแต๊ๆ ด่าป้อตี๋แม่นี่มันออกในธรรมมาลัยโผดโลกกั๋นโลนะ เออ แล้วก็ล้างผลาญทรัพย์สิน นี่ ป้อแม่ต๋ายกิ๋นขวางโบ๊ะขวางบะ ป้อแม่ต๋ายละ ปดโต้เป๋นบ่าหอยน้อยจา อันใดก็ขึ้น อันใดก็ขายหมด เออ อันใดก็ขายกิ๋น ขายกิ๋น มรดกตกทอดของป้อของแม่ เมี้ยไว้หื้อลูกหื้อหลาน เอาไปกิ๋นหายใจ๋เสี้ยง เอาไปเสี้ยงเอตี้จิ่นเฮาเอ เอี้ย ลูกหลานเฮาเกิดมาก็บ่ได้สืบบ่ได้แตนสักกำ ฟังคนเฒ่าว่า อี่ป้อ ลุงหนานนะว่าเมื่อก่อนน่ะ นาก็เหลิงเบิงนั้นน่ะ เป๋นของอันอี่ป้อเขาตึงหมดแม่น เออ แม่นน่ะกะ แล้วหื้อยังขายหมด ก็มันมีกิ๋น ผีสิงกั๋นนะ ผีว่านั้นเนาะ ผลาญทรัพย์สินเนี่ย แล้วก็กิ๋นเหล้ากิ๋นยา คบหาเปิ้นไปในตางเสื่อมเสีย มีเมร้อยแปดปันเก้าลูก เออ อันนี้หนังสือผีสัปปะเน่อ เออ ของใผ ของหนังสือ ข้อคิดคารม เออ ข้อคิดคำคม คำคมคารมตุ๊ลุงธรรม นี่ เมตตาธรรมอาจ๋ารย์พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ปี้หลวงสมภารเจ้าวัดปู้นเน่อ วัดบ้านใหม่กระหม่อมทองปู้น บ้านปู้นน่ะ ตำบลนครเจดีย์ปู้นน่ะ เปิ้นมอบหมายถวายหื้อตุ๊ลุงมาแต่หึงอ่ะ ตุ๊ลุงก็เอามาเล่าสู่จู๊กั๋นฟัง อันนี้มันกำเลยเหมือนน่ะ ก๋านปรากฏกายนะ ก๋านปรากฏกายของคนบางประเภท แน่ เปิ้นว่าหื้อ เมียบังคับ ต้อนรับผู้บังคับบัญชา ต่อ ส่อตาผลประโยชน์ คนโปรดชิดใกล้ จำใจเพราะหน้าที่ อันนี้ก็เปิ้นเขียนมาหน่อยเนาะ เออ จบลงไป เออ ก็เฮ็ดอีกก้าเนาะ ศรัทธาเนาะ ก็มีหลายอยู่ใน เดี๋ยวมาเล่าสู่จู๊กั๋นฟัง กำเดียวต๋อนสองก็จะเอานิทานเก่ามาปัดฝุ่นนะมาเน่อ ศรัทธา แล้วก็ติดต่อกั๋นหลายเรื่องอยู่ ติดต่อกั๋นหลายเรื่องอยู่ เก่าพ่องใหม่พ่องนะ ศรัทธาเนาะ ฟังลืมเก่าลืมใหม่ไปพ่องก็บ่ว่ากั๋น หื้อศรัทธาญาติโยมตังหลายได้ฟังหายงอมหายงานไป ในเวลาตี้ว่าต๋อนบ่ายมาเนี่ยนะ ตุ๊ลุงก็ได้มาตกมาแตนเปิ้น หื้อศรัทธาได้ฟัง วันนี้ก็คงไปไหนกั๋น ก็สะเดอะก็ฝนตก ฟ้าย้อย อยู่กับบ้านกับจ้องกับหอกับเฮือน กันฝนตกเนี่ย ใผบ่ใค่ไปตี้ไหนตางใดแล้วเนาะ อยู่กับบ้านกับจ้องกับหอกับเฮือนไป ศรัทธา เอาละเนาะ ตุ๊ลุงก็จะได้ยอบยั้ง ยอบยั้งเฮ็ดสักกำก่อน กิ๋นน้ำกิ๋นถ่ายก่อน เดี๋ยวก็มาปะกั๋น ในชั่วโมงตี้สองกั๋นต่อไป ไปหมุนคืนไปไหนเต๊อะเน่อ รอสักกำฟังเพลงธรรมะสักเพลงก่อนเนาะ เจริญปอน สมนางดังคนเฝ้าเฮา หนาวเสียจริงยิ่งนัก สายสินก็ช่างสดสวย เบาลำเนาแล้วสวยช่างนา ใครไปพูดจาบ่มีจา เมืองฟ้าดินนี้ เจ้าไปแจ้งฟ้า ไม่อายประเสริฐ ไม่คิดโดยเสือ เสียงดัง เส้นนี้ที่ไม่ตรง แล้วเมืองฟ้ายังหายเพียงไหน หากมีจำต้องจากไกล เมืองเหนือฝังใจคน ไม่อายประเสริฐ ที่โดยเสนอทาง เสียงดาวแสงไทยดังสองดวง แดนดินที่เนินจงปริตรงจิตจง บ่เคยไป แล้วเมืองฟ้าหายเพียงไหน หนาวนี้จำต้องจากไกล เมืองเหนือฝังใจบ่ลืม เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อนะ ขณะนี้ท่านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋าเนาะ แตนท่านพระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจนะ ก็มาเข้าแตนเปิ้น ก็ขณะนี้ก็เป๋นเวลาอยู่ 16:07 อ๋อ บัดเดี๋ยวนี้ 4 โมงกับ 7 นาทีแล้วลูก ศรัทธาญาติโยมตังหลาย วันเวลาล่วงเลยผ่านไปโวยเนาะ ก็ขอประกาศแทรกในงานหื้อกำ ในงานส่วนรวม 9 กับ 10 พูกกับวันฮือนี่นะ กรกฎานี่ ตางคณะสงฆ์จังหวัดเจียงใหม่ใก้เคียงก็ดี เปิ้นจะมีก๋านตอดผ้าป่าสามัคคี ตี้โรงพยาบาลสวนดอกเนาะ โฮงยาสวนดอกนี่ ศรัทธา เป๋นโฮงยาตี้ใหญ่ตี้สุดอะนะ เป๋นตี้ปะตี้ปึงของคนตี้เป๋นโรคภัยไข้เจ็บอย่างเยียะรากหญ้าเฮานี่นะ ศรัทธา เปิ้นจะเก็บสตางค์นัก อย่างตุ๊เจ้าเขาตี้เปิ้นเป๋นอันนั้นนี่ไปอาพาธไปก็ฮักษาฟรีหมดละ ศรัทธา แล้วเปิ้นก็เลยมีก๋านตอดผ้าป่ากู้ปี๋กู้ปี๋อะ ประจ๋ำปี๋ ปี๋นี้ก็ตรงกับวันพูกเนาะ 9 กับ 10 เจ้านี่ก็ฟังในเมตตาธรรมอาจ๋ารย์พระครูโสภณปริยัติ ด็อกเตอร์ เลขาเจ้าคณะ รองเจ้าคณะจังหวัดเชียงใหม่ เลขาหมู่บ้านศีลห้าเนาะ ตุ๊ลุงก็ติดต๋ามฟังเปิ้นตลอด เปิ้นจะออกเวลา 7 โมงเถิง 7 โมงเกิ่งไงเนาะ ก็เปิ้นจะมีก๋านตอดผ้าป่าเนาะ ศรัทธา เปิ้นก็จะ อาจจะตอดตึงเมื่อเจ๊าเมื่อแลงเปิ้นเนาะ ตึงหลายเนาะ หลายอำเภอในจังหวัดเจียงใหม่นะ ตังนอกกำเนาะ ส่วนนอกตี้ใผตี้เปิ้น ครูบาอาจ๋ารย์ตี้เปิ้นได้ไปฮักษาตั๋วตี้โฮงยา ครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นอาพาธนี่เนาะ เปิ้นก็ไปฮักษาร่างก๋ายตี้โฮงยานั้น ฉะนั้นก็ตึงศรัทธาญาติโยมอะเนาะ ไปโฮมตอดผ้าป่าประจ๋ำปี๋กั๋น เพราะว่ายุคยานี่เปิ้นก็ต้องซื้อ ซะแต่ก็ต่างประเทศเปิ้นก็นะ ยาตังหลายเนี่ย บ่ใจ้ว่ายาสมุนไพรนะ เป๋นยาวิทยาศาสตร์เนี่ยเนาะ เจ็บหัวโมต๋า ต๋าโมต๋า ฝ้าต๋าฟาง อุบัติเหตุหยังต่างๆ เนี่ยก็ไปหั้นหมดอะ โฮงยานี่เป๋นตี้บำบัดความเจ็บป่วยเมื่อยไข้ต่างๆ เนาะ ฉะนั้นก็เปิ้นจะไปตอดผ้าป่ากั๋นวันตี้ 9 ตี้ 10 กรกฎาเนาะ วันพูกวันฮือเนี่ยนะ แล้วก็แหมหน่อยนึ่งเนาะ 8 เถิง 12 กรกฎาก็เริ่มมาตั้งแต่วันเนี้ยกั๋นเนาะ วันนี้วันตี้ 8 แล้วนะ เปิ้นก็จะมีก๋านเปิดออกเมรุพระราชทานเพลิงศพในเมตตาธรรมตุ๊ลุงเกษม อดีตเจ้าวัดวัดหนองสร้อยตวยเนาะ ตำบลมะกอกนะ ก็ไปกิ๋นไปตานกั๋นนะ ไปโฮมส่งสการเลิกซาก ไปปู๋จาผ้าบังสุกุลก้าอี้นะ วันตี้ 12 ก็เป๋นวันพระราชทานเพลิงศพเป๋นนะเนาะ แล้วก็วันตี้ 12 แถมกำเนาะ 12 นี่เปิ้นก็จะมีก๋านหล่อเตนกั๋นตี้ข่วงแก้วอารามตังสาม ของวัดใหม่พัฒนา ตำบลยางครามเนาะ 12 กรกฎา เปิ้นหล่อประจ๋ำปี๋ 69 ในเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม พร้อมคณะสงฆ์ แล้วก็เทศบาลตวย ตี้วัดใหม่พัฒนาเนาะ วันตี้ 12 เปิ้นจะตานเตนเนี่ยก็บ่ใจ้เอาไก๋อะนะ ตำบลยางคราม แล้วตำบลสันติสุขอี้นะ ต๋ามตี้ในใบหั้นนะ แล้วก็วันตี้ 26 ลำกำเนาะ 26 ก็จะหล่อเตนเหมือนกั๋นเนาะ ตี้ มจร ลำปาง วันติ๊ดตี้ 26 เนาะ กรกฎา จะหล่อเตนตี้ มจร ลำปางเนาะ นี่ก็ฟังแผ่นสปอตเปิ้นนะ แล้ววันตี้ 12 แถมกำนึ่งนี่ก็ เฮาจะไปตานเตนกั๋นตี้วัดห้วยงูในเนาะ โสภณารามนะ วัดห้วยงูในนี่ตั้งอยู่ตี้ตำบลสันทรายกั๋นเนาะ อำเภอฝางนี่ ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ท่านพระครูศรี รัตนคุณ วรคุณก็ สุมาเนี่ย ถ้าว่าเอ่ยผิดไปนะ พร้อมด้วยคณะศรัทธา หลายตี้หลายตางตี้จะไปกั๋นเนาะ ตี้วัดห้วยงูใน หรือว่าเป๋นวัดอันโสภณารามนะ เอาละ ศรัทธาญาติโยม เอาต่ออีกก่อน ต๋อนนี้ไปก็จะเอาอันนี้มาว่า วันพูกก็ค่อยประกาศโดยรวมเนาะ ประกาศข่าวสารงานบุญ รายการวันพูกตุ๊ลุงก็มาเหมือนเดิม วันพระต่อตี 3 เป๋นต้นไปเนาะ วันพูกนะ อดถ้าดาฟังกั๋นไปเนาะ กำว่าเสีย เสียนี่มันจะได้นะ เสียนี่นะ เสียข้าว เสียของ เสียเงิน เสียทอง เอ้ยกะ ศรัทธา เสียสมบัติพัสถานต่างๆ กำว่าเสียเนี่ยบ่ดีสักอย่าง เสียนี่คืออะไร ถ้าเสียคนนี่ เมื่อลืมตั๋วนะ อย่าลืมตั๋วนะ ลืมตั๋วกำเดียวได้เสียคนไปนี่นะ แล้วก็เสียลูกเมียผัวนี่ก็คือ เมื่อบ่ฮู้จักอู้หวานยดย้อย แน่ มันปึงปัง มันเดือด มันด่ายนะเนาะ เนี่ย ลูกเมียก็มันอยู่ตวยกะ แล้วก็เสียหนานเสียน้อยเหรอ เสียป้อหนานเสียป้อน้อยเนี่ย เมื่อเป๋นจังซอ จังซอมัน ตุ๊มันซอมันว่าไปหมดแล้วเนาะ แต่ว่าเปิ้นว่าป้อหนานเป๋น ป้อน้อยบ่ดีเป๋นจ๋าน ป้อหนานดีเป๋นจังซอนี่ก็ถ้าจะมีอยู่นะ ได้ยินข่าวว่าปี้อ้ายศรีหมื่นนะนะ ศรีหมื่นเมืองยองเนี่ย เปิ้นเป๋นหนานคนเดียวนะ แต่เป๋นจังซอนะ เขาว่านะ อันนี้ได้ยินมาใผนะ ปี้หนานเจ็ดสีว่ากับใผเนี่ย มีคนเดียวนะตี้เป๋นหนานและเป๋นจังซอนะ นะ มีอ้ายศรีหมื่นเมืองยองนี่นะ แต้มๆ สุมาเด้อ แต่ว่าเอ่ยจื้อมัน เสียหมอเหรอ เสียหมอเมื่อว่า เปิ้นเจ็บไข้ เอ้ย เอ้ย ก็ไปฮักษาเปิ้นน่ะ เปิ้นเจ็บป่วยไข้ อันนั้นฉีดยา ฉีดยา ทำเฉยให้ไหน เปิ้นเรียกว่า ผิดจรรยาบรรณของแพทย์ของหมอนี่ หมอหรือว่าโฮงยาเนี่ยนะ ฝ่ายนั้นจะเป๋นศัตรู๋ก็ต๋าม จะเป๋นมาตังดีก็ต๋ามเนี่ย เปิ้นมีหน้าตี้ฮักษา ฮักษาไปติ๊กๆ ก็อี้นะ จะเป๋นฝ่ายข้าศึกศัตรู๋ก็จ๋ำเป๋นต้องฮักษา เพราะว่าทำถูกจรรยาบรรณของหมอของแพทย์เนี่ยเนาะ แล้วก็ถ้าเสียป้อแก่บ้านป้อกำนันเหรอ เสียเมื่อว่าบ่ซื่อบ่ใสวะ แล้วก็เสียหม้อเสียไหแล้วก็เสียต๋อนกิ๋นเหล้าเมายาเนี่ย โอ้โห ขี้เหล้ามันกำขวางกำปื้อหมดละ หยังอยู่ใก้มันกำขวางกำ เตะหอเตะเฮือนหมดนะ กำนันเมามานะ ผู้ก็แป๋งได้ใหม่เนี่ย จดคนเดียว จดฝาจดหยังคนเดียว การเสียตี้ดินไฮ่นาเหรอ เสียตี้ดินไฮ่นา เสียตี้ดิน เสียไฮ่เสียนา เปิ้นว่ามัวเมาแต่เล่นก๋านพนันเนี่ย เอาแล้ว ก๋านสูญเสียนี่นะ ก๋านเล่นก๋านพนันนะ ก๋านมันได้ก็บ่เป๋นหยังอะ เสียผัวแก้วเมียขวัญก็คบจู้สู่กามนี่ เสียบ้านเขตเมืองนะ เสียบ้านเมืองเขตคามก็เมื่อผู้นำไร้น้ำยาอี้วะ เสียตี้ปึงปานะ เสียตี้อาศัยปึงปาก็เมื่ออัตภาพ คือแล้งน้ำใจ๋วะ แล้งน้ำอกน้ำใจ๋ เอาให้ดีก่อนเนาะ โอ้ ดีก่อนนะ ศรัทธาญาติโยม อ่ะ ก็เดี๋ยวตุ๊ลุงจะเล่านิทานลืมเก่าลืมใหม่ก่อน เล่านิทานเรื่องหยัง ม้าศึกตำกำเนาะ ตุ๊ลุงก็กัดอกแน่นอกเหมือนกั๋นนะ ก็เดี๋ยวจะไปกิ๋นยาอีกกำเนาะ อู้ไปอู้ไปมันแน่นหน้าอก ก็เดี๋ยวตุ๊ลุงเอานิทานมาใส่ก่อนเนาะ ฟังไปก่อนเน่อ ตั๋วจ้วยกั๋นเน่อ นิทานเรื่องนี้ให้ชื่อเรื่องว่า ม้าศึกกับลาต่าง ลากับม้านี่มันตระกูลเดียวกั๋นเน่อ แต่ม้านี่มันจะตั๋วใหญ่ตั๋วสูงเหลือลา ลานี่มันม้าแคะ ตี้เปิ้นเอามาแห่ลูกแก้วนี่ก็เป๋นลานะก้าเนาะ แต่ลานี่ทำงานนะ เปิ้นเอามาต่างเหม่งก้านี่ ไปต่างโคต่างหยังใส่ลัง มันมีอานเนาะ ใส่ลังลาหั้นก็ไป ลานี่แข็งแรงเนี่ย มันแคะเหมือนม้าแคะ ก็ไปหันก็ปิติกัดอกได้แม่หลวง เปิ้นแห่ลูกแก้วนะ ตุ๊ลุงจังไปผ่อตังตี้วัดพระบาทตากผ้า เปิ้นปอยส่างลองเนี่ย เอาลูกแก้วไปขี่ แล้วก็เปิ้นหื้อมันติ่นไปต๋ามจังหวะก๋องแตกอะ โอ้ เขาท่าเน่อ เออ มันน่าจะฝึกมาดีนะ อันเมืองแม่ ลาเนี่ยนะ เอา จะเล่านิทานหื้อฟัง มีม้าศึกตั๋วนึ่งเน่อ ม้านี่ก็คือเป๋นม้าศึก เป๋นม้านักรบนะ เป๋นม้านักรบ คือหมายความว่า ไปฮบรบจับศึก เปิ้นก็ตกแต่งประดับประดาเครื่องสงครามอย่างเต็มยศนะ ดูงามสง่าราศี น่าเกรงขามแต๊ๆ นะ ก็แต๊กะศรัทธาญาติโยม คนเฮาเนี่ยธรรมดาเนี่ยลอ ลองมาผ่อลอ กำว่าแต่งตั๋วมอซอก็ โอ้ เป๋นคนธรรมดา แล้วก็แต่งชุดลอ แต่งชุดเป๋นทหารกา ตำรวจกา ปุดโธ่ มันมีศักดิ์ศรีนำจัดหนักนะ เออ ศักดิ์ศรีนำจัดหนักนะ ใส่ชุด ใส่เนกไทกา หวีผมเหลื่อมมาบๆ ไว้นะเนาะ เออ เป๋น โอ้ อันนี้ ผอ. เน่อ ท่าน ผอ. ยกมือไหว้นี่ เออ ทหารตำรวจมาเนี่ย มันศักดิ์ศรีมันนั่น เสื้อเต๋อ เครื่องนุ่งเปิ้นน่ะ ศรัทธา เปิ้นว่าชุดของเปิ้นนะ ประดับประดาเครื่องสงครามเหมือนกับม้าตั๋วเนี่ย ดูสง่าราศี น่าเกรงขามยิ่งนักเนี่ย มีอยู่หั้นวันนึ่งเน่อ ไอ้ม้าตั๋วนี้นะ มันก็เดินไปต๋ามถนน ฟังเสียงกีบเท้ามันกระทบกับปื้นผนังดังก้องนี่ ปุดโธ่ ดังไปทั่วบริเวณ สร้างความน่าเกรงขามหื้อกับผู้ตี้ปะได้หันอย่างเป๋นตี้สุดนะ มันฮก มันดังนะ กระลอบกระลอบไว้นะ เนาะ เมื่อมันเดินมาเถิงบ่านาน มันก็ไปปบใส่เจ้าลาเนาะ เจ้าลานี่มันแบก มันนั้น ตางบุนหลังเนี่ยมันมีสัมภาระเต๋มนักอึ้งเลยนะ ซึ่งก็มันบรรทุกสัมภาระมานักอึ้งบุนหลังนะ มันจึงตะโกนออกไปนะ เจ้าม้าศึกตั๋วนี้นะ เจ้าจงออกไปจากหนตางของข้านี้บ่าเดี่ยวนี้ เอ้ยนะ อ้าว เจ้าจงออกจากเส้นตางตี้ข้าจะเตียวไปเดี๋ยวนี้ มิฉะนั้นเจ้าจะโดนตี๋เป๋นแน่แต๊ เจ้าม้าศึกนี่นะ เอิ้นไปลอ เอิ้นก็คือตะโกนไปนั่นนะ โอ้ เจ้าลาได้ฟังวาจาอันโอหังนะ ของม้าศึกเช่นนั้นก็บ่อยากจะต่อล้อต่อเถียงกับเปิ้น เห็นเนาะ เปิ้นมียศถาบรรดาศักดิ์ เฮามันต่ำต้อย จึงรีบหลบมาอยู่ตางข้างตาง อย่างเจียมเนื้อเจียมตั๋ว เออ เนี่ย คนเฮาเนาะ มันเป๋นอนิจจัง ทุกขัง อนัตตา บ่แน่นอน วงจรจีวิตของเฮาเนี่ย วันนี้เฮาเกิดได้ดีขึ้นสูงไป แต่วันนึ่งเฮาก็ต้องมีตกต่ำเหมือนกั๋นนะ สูงได้ก็ต่ำได้ เนี่ย มันจะเหมือนกั๋นดู ในเวลาต่อมาเจ้าม้าศึกผู้ทะนงตั๋วต๋นนี้นา มันก็เข้าไปโลมสงครามกับเปิ้น แต่ว่าโจคฮ้ายเน่อ โจคฮ้ายอย่างใด เนื่องจากว่าต๋าของมันไปเกิดโดนลูกธนูยิงใส่ต๋ามัน จ๋นบอดไปข้างนึ่งว่ะ โด โอ้ โดนธนูเสียบเข้าตี้แก่นต๋า แล้วเหลือต๋าข้างเดียวนะ โอ้ ตางก๋องทัพก็เลยปลดประจ๋ำก๋านเลย ปลดออกจากหน้าตี้เลย นี่ แล้วก็ไปขายหื้อแก่จาวบ้านคนนึ่งเน่อ ซึ่งเลี้ยงดูมันอย่างอดๆ อยากๆ ว่าโด โอ้ เกยได้อยู่ดีกิ๋นดีอะแหละ เกยได้อยู่ดีกิ๋นดีนี่ แล้วก็มาอดๆ อยากๆ ร่างก๋ายของมันก็ผ่ายผอมซูบผอมไป ดูเป๋นหน้าเวทนายิ่งนักว่ะนะ เจ้าม้าศึกตั๋วนี้นะ กลับตาลปัตรไปแล้ว แล้วก็มีอยู่หั้นวันนึ่ง เจ้าลาตั๋วเนี่ยนะ มีอยู่หั้นวันนึ่ง เจ้าลาต่างตั๋วนี้ก็ไปปะใส่เจ้าม้าศึกโดยบังเอิญ แล้วก็ไอ้เจ้าม้าศึกตกอยากโดยบังเอิญนะ มันก็เลยเอ่ยปากอู้กับเจ้าม้าศึกว่า สวัสดี เปิ้นผู้ยิ่งยโสของข้า เออ เหตุไฉนใยเล่า เจ้าถึงมาตกอับอย่างนี้เล่า เนี่ย แต่ข้าก็ตึงคาดก๋ารณ์ไว้ล่วงหน้าแล้วว่า สักวันนึ่งเน่อ สักวันนึ่งเจ้าก็จะต้องตกต่ำลง เพราะว่าบ่มีใผตี้จะยืนยงคงกระพันอยู่ตลอดกาลได้ดอกเอ้ย เปิ้นเอ้ย เนี่ย เออ เพราะว่ามันมีขึ้นแล้วก็ต้องมีลง นะ มันเป๋นอนิจจัง คนเฮา เหมือนเฮาตึงวันนี้ก่ะ ศรัทธา นะ มันจะหนุ่มตลอด มันก็แก่เฒ่ามา แก่เฒ่ามา เกยมีก๋ำลังวังชานักหลายเนาะ ขึ้นดอยปิ๊นมอน ปิ๊นมอนสมัยแต่ก่อนเนาะ ครบโมงนี่ควักคุย ควักคุยอะ เดี๋ยวนี้กีบนี่ก็กิ๋นบ่ได้ ศรัทธา มันเข็ดเขี้ยว เปิ้นว่าเนาะ ขึ้นห้วยลุยดอย โป้โต ดอยไหนมันได้ขึ้นไปหมดอะ หาบหน่อก้า ตัดไม้ตัดตอกก้าเอ๊ะนะ เหตุก๋ารณ์อย่างฟ้าผ่าลมก่อนนะเนาะ แล้วเดี๋ยวนี้ลอ อ่อนแฮงก๋ำลังไป ก๋ำลังเฮาก็ถดถอยไป แล้วก็ภูมิต้านทานเฮานี่นะ มันอ่อนไป เมื่อก่อนนี่เปิ้นว่า โป้โต เมื่อก่อนนี่ป้อนะ เหล้ามาขวดนี่เอามาล่อลอ ไอ้โด ไอ้อื้อนะ ไอ้นี่เอามาล่อ แล้วมาขวดนี่เมานะ ไอ้นี่ ต๋าเลยอันน่ะ บ่าเดี่ยวนี้ บ่าเดี่ยวสองตองนี่ บ่าเดี่ยวเมาหัวเวิ่นๆ ภูมิต้านทานเฮามัน ก๋ำลังเฮา เลือดลมเฮามันอ่อนไปดู ศรัทธาเนาะ นะ เอาเรื่องม้าศึก ม้าศึกนี่ก็จบลงไปเนาะ จบลงไป ละคร นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ยามเมื่อเฮามีอำนาจนะ อย่าได้หยิ่งผยองพองขุน อย่าได้ทะนงโตเป๋นอันขาด เพราะว่าเมื่อใดเฮาหมดอำนาจลงไป ก็จะบ่มีใผเขาจะมาเมตต๋าสงสารเน่อ จะมีแต่ผู้คนตี้มาสาปแช่งซ้ำเติมหื้อเจ็บช้ำน้ำใจ๋ยิ่งขึ้น จบ ศรัทธา นี่ นะ เมื่อได้ดิบได้ดี เป๋นใหญ่เป๋นโต อย่างเปิ้นเนี่ย อย่างเปิ้นก่อนเนาะ โอ้ สมัยเมื่อก่อนเฮาเรื่องอำนาจเนาะ ไอ้น่ะ ได้เป๋นอันนั้นเป๋นอันนี้ โอ้ คนไหนก็เข้ามา โขขึ้นได้ ปอมีหว่างแห้ง ได้หื้อมาเซ็นอันนั้นเซ็นอันนี้ ไปแป๋งน้ำต๋าหุนตางก้า ไอ้น่ะ เฮามียศมีอำนาจเซ็นแก๊กเดียว ไอ้น่ะเนาะ นะ ลองก่ะ มียศเสริมยศ มีลาภเสริมลาภ เวลาเฮาปลดเกษียณไป โอ้ รถตี้เกยติมคุ้มติมโพมมีแล้ว อ้างว้างแล้ว เดี่ยวดาย นี่ สปอตไลท์จะส่องกั๋นตี้เฮาอะเนาะ เนาะ อันนั้นเนี่ยจะไปประมาทเน่อ ศรัทธา เฮาก็อันมา จะไปหยิ่งผยองพองขุนนะ ยามเมื่อมีอำนาจวาสนานะ ก็หื้อเมตต๋าปราณีไปนั่นน่ะ ศรัทธาญาติโยมตังหลาย ก๋านเฮาบ่ายศบ่าอำนาจลองก่ะ คนเฮานี่มันจะว่าจะอยู่ตลอดรอดฝั่ง บาง มันก็ต้องมีวันนึ่งตี้เฮาจะต้องลงจากต๋ำแหน่ง คนตี้จะมาแตนเฮานั้น อาจจะดีกว่าเฮาบริหารนั้นก็ว่าได้เนาะ คนรุ่นใหม่นะ เอาละ ต๋อนนี้ว่าอันนี้ต๋ามกำนึ่งก่อนเน่อ ศรัทธา เวลาตึงมีปะเลอะเนาะ ปู้นเนาะ ชั่วโมงตี้สองว่าจะว่าธรรม เฮาก็อัน จะเอาข้อคิดเน่อ เอาเรื่องเวลาก่อนเนาะ เฮาอยู่มาตึงมื้อตึงวันเนี่ย โลงเอ๋ย เวลามันเต้ากั๋นหมด มันมีลำเอง เวลาคนตุ๊กข์ก็เต้าเดียวกั๋น เวลาคนรวยก็เต้าเดียวกั๋นนะ มันจะว่า โอ้ เวลาคนตุ๊กข์ก็มันยังมีนักล้ำเหลือ ไอ้ได้ฮับจ้างอ้างบ่ายจัดหลาย เวลาคนรวยอะ กำเดียวก็เถิงไอ้น่ะ มันใจ๋ มันเต้ากั๋นหมดนะ เวลาเป๋นสิ่งเดียวในโลก ตี้ทุกๆ คนได้ฮับเสมอกั๋น บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบกั๋นเลย เนี่ย แม้แต่คนเดียว มันเต้าเดียวกั๋นหมด เตงก็เตงเหมือนกั๋นหมดนะ แต่ใผจะใจ๊เวลาแต่ละวินาที แต่ละนาทีอย่างมีคุณค่า เนี่ย อย่างคุ้มค่ากว่ากั๋นนี่แหละ เป๋นเรื่องตี้น่าคิดนะ ศรัทธา บางคนนะ บางคนเนี่ย เปิ้นลุกมาเมื่อเจ๊า แตกตื่นมืนต๋า ปืดผ้าออกหัว ล้างหน้าล้างต๋า ไปเยียะก๋านแล้วเนาะ ไปเยียะก๋านนี่หอมนึ่ง โอ้ มาย้ำลุกเด้อลูก เปิ้นไปมาแล้ว เปิ้นปอได้มาหอมนึ่งแล้ว มันได้ลุกเด้ออะเนี่ย คนเฮามันรวยมันเต้ากั๋น ก็เพราะว่ามันคักมันเต้ากั๋นนะเนาะ มันคักมันหมันเต้ากั๋นนะโลงนะ เนาะ แล้วก็เฮาก็ต้องผ่อคนเฮาตังหลายตวยว่า เปิ้นของเฮาตึงโลกนี่นะ พระพุทธเจ้าเปิ้นได้ตรัสสอนไว้ว่า สรรพสัตว์ตึงโลกตึงมวลล้วนแต่เป๋นเปิ้นร่วมตุ๊กข์ เกิดแก่เจ็บต๋าย ได้เวลาเดียวๆ กั๋นหมดนะ เฮามีเวลาเต้ากั๋นหมด แล้วก็มีเวลาตี้ว่ามีอนาคตะ คือมีเกิดขึ้นมา แก่ขึ้นมา เจ็บขึ้นมา แล้วก็เฮาก็ต้องต๋าย เนี่ย อันนี้เป๋นเตวทูตนะ ศรัทธาญาติโยมตังหลาย เตวทูตตังห้าเนี่ย เกิดแก่เจ็บต๋ายของเฮาเนี่ย เฮาจึงควรคิดในตางสิ่งตี้ดีงามเนาะ แก่เปิ้นร่วมโลกเดียวกั๋นนะ เปิ้นว่าคนเฮามาปะใส่กั๋นเนี่ย เหมือนกับเฮาขึ้นรถไฟ ค รูบาดอยก็ตุ๊ลุงดอยเปิ้นว่านะ ขึ้นรถไฟอะ ขึ้นเหมือนกั๋นหมดนะ ตี้บนรถไฟอะ มีสัปปะเน่อ มีหยัง มีแผวแอร์ มีสัมภาระหยังกู้สิ่งกู้อย่างนะ เป๋นของในอันรถหั้นหมดนะ รถไฟขบวนหั้นนะ ต่างคนต่างขึ้น ขึ้นตี้หั้น ชานชาลาหั้น ขึ้นหั้น แล้วใผจะลงตี้ไหน ลงไปนะ อาจจะจอดป้ายหน้าเนี่ยเน่อ จอดลงไป ไปกะตั๋วเก่านะ แอร์หยัง เย็นหยังก็บ่ได้เอาไปอะ คือว่าลงสถานีไหน ก็บ่ได้เอาหยังไปสักอย่าง เหมือนกับเฮาเกิดมาแล้ว เฮาล้มหายต๋ายจากก็เอาหยังไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติแก้วแหวนเงินทองนะ เอาก็เอาไปตวยบ่ได้ สิ่งตี้เอาไปตวยได้ก็คือบาปกับบุญ ขาวกับดำ เออ มีนี่บทนึ่งเน่อ เปิ้นว่า เฮามาคนเดียวก็ไปคนเดียว โลกทั้งสากล หมดทั้งสากลละโลก คนตังหลายเป๋นคนเดียวทั้งนั้นนะ บ่มีกู๋สองเลย แต่ไปนี่นะ จะหันว่าลูกสักคนนะ ลูกสักคนนึ่งก็บ่มี สามีสักคนนึ่งก็บ่มี ภรรยาสักคนนึ่งก็บ่มี ต่างคนต่างมา แต่ก็ต่างคนต่างไป ต่างคนต่างต๋าย ต่างคนต่างเกิด ว่าหั้นดู เอี้ย ศรัทธาญาติโยมตังหลายเนาะ เอามันต่างคนต่างมา ต่างคนต่างไปกั๋นนะ เกิดแก่เจ็บต๋ายนี่ก็เป๋นธรรมดา แล้วก็ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮาแน่นอนอย่างอี้ก็สร้างคุณงามความดีไว้นะ พระพุทธเจ้าเปิ้นสอนว่า เออ เฮานี่มันเป๋นปืนกั๋นหมด รวมเกิดแก่เจ็บต๋ายเหมือนกั๋นหมด อยู่กั๋น เฮาก็อยู่กั๋น ฮักกั๋นแป๋งกั๋นโดยความฮักนะ โดยความฮักอย่างใด หื้ออยู่กั๋นโดยความฮัก อยู่กั๋นโดยความเมตต๋า อยู่กั๋นโดยความปรารถนาดีต่อกั๋นและกั๋น กับเปื้อนมนุษย์ตังหลายทุกวันเวลาด้วยว่า แน่ ก็คือว่าใจ๋เขาใจ๋เฮาอะเนาะ เฮาเกิดมาเนี่ยเปื้อคุณงามความดี คุณงามความดีงามโดเนาะ บ่ใจ้ว่าเฮาเกิดมาเปื้อก๋านทำลายกั๋น เฮาเกิดมาเปื้อความดี ความงาม เมื่อเฮาบ่ได้เกิดมาเปื้อ เฮาบ่ใจ้ว่าเกิดมาเปื้อทำลายกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือซึ่งกั๋นและกั๋น สร้างสรรค์หื้อมีความสุข ความเจริญสมปรารถนาเน่อ ศรัทธาเน่อ คนเฮาได้อยู่ใก้กั๋น สนิทชิดเชื้อกั๋นก็ต๋าม ก็แป๋งจิตแป๋งใจ๋ จูนหัวใจ๋หื้อกั๋นนะ จะไปอันอิ่มหน่ายกายจังกั๋นเนี่ย เปิ้นว่านะ อกเขาอกเรา นี่ อกเปิ้นอกตั๋วก็เหมือนกั๋นน่ะนะ เปิ้นว่าเฮาต้องก๋านความสุขอย่างใด เปิ้นก็ของต้องก๋านความสุขอย่างเฮานั่นแหละนะ กันเฮาเกลียดความตุ๊กข์ จังความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์ความยากอย่างเฮานั่นเนาะ นี่นะ เออ แล้วก็สิ่งตี้เฮาบ่ชอบสิ่งนั้น ก็เขาก็บ่ชอบเหมือนเฮานั่นน่ะ มันก็เหมือนกั๋นน่ะ ใจ๋เขาใจ๋เฮาก็เหมือนกั๋นน่ะเน่อ ศรัทธาญาติโยมตังหลายเนาะ เอ้า แล้วก็เฮาก็มีความปรารถนาดีต่อผู้อื่น มีความปรารถนาดีต่อผู้อื่น เวลาเฮาปะใผก็ดี เฮาก็มีความนึกว่า เออ ขอหื้อต้านเป๋นสุขเน่อ นี่เนาะ ปรารถนาดีเนาะ ขอหื้อต้านปราศจากความตุ๊กข์โศกเศร้าเหงาหมองหยังเน่อเนี่ย ความเดือดร้อนก็ขออย่าหื้อมีแก่ต้านเน่อ เออ ขอหื้อต้านเจริญก้าวหน้าในจีวิตก๋านงานเน่อ เนี่ย เพียงแค่นี้เต้าอั้น เฮาก็สบายใจ๋แล้ว เปิ้นอวยปอนเฮา เฮาอวยปอนเปิ้น แฮปปี้เบิร์ธเดย์ เออ บ่ใจ้กา เอ้ย มันก็กึ๊ดไปปู้นดูศรัทธาเนาะ ปรารถนาดี ปรารถนาดีต่อกั๋น คนเฮากั๋นปะกั๋นนะ ยิ้มแย้มแจ่มใสแต่กั๋นนี่ มันโม่นดู กั๋นแป๋งหน้าจังงังใส่กั๋น ผ่ออย่างหน้า ผ่อในปุตโตอย่างโง่โศก อันนี้ก็โม่นน่ะเนาะ เฮากึ๊ดอย่างใดอย่าง เปิ้นว่า กึ๊ดอย่างใดก็ได้อย่างอั้น แน่ ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายไปตวย แต่ถ้าหากว่าเฮากึ๊ดหื้อคนอื่นเดือดฮ้อน เฮาก็จะต้องตุ๊กข์เดือดฮ้อนเหมือนกั๋น ศรัทธา นะ มันจะย้อนมาใส่ตั๋วเฮา เฮาก็ละชั่วทำแต่ดี ละชั่วทำแต่ดีก็หมายถึงว่าเฮาก็บ่ควรตี้จะกึ๊ดหยัง อู้หยัง ทำหยังตี้เป๋นไปในตางเหี้ยมโหดดุร้ายนะ แต่ก็ควรจะกึ๊ด จะอู้จะในสิ่งตี้เป๋นคุณ เป๋นบุญ เป๋นประโยชนะ แก่จีวิตของเฮาและก็ผู้อื่นอย่างโดยแท้จริง นี่เปิ้นว่านะ แล้วก็สองโต บ่ใจ้ละ อันสอนตนก็มาว่าสองโต สอนตนเองเนาะ หลวงเนาะ สอนตนเอง สอนตั๋วเก่านะ พึงสอนตั๋วเองว่า บ่มีหยังดีขึ้นจากความโกรธเนี่ย ความโขด ความเกลียด ความขี้หิ่น โมโหโทโส ดีอย่างเดียว เปิ้นว่าต๋ำน้ำพริกอี้อะ ตุ๊ลุงทองว่า ต๋ำน้ำพริกนี่ ปุโต มันตึงใส่นี่ ปุโต เหล็กเว้ยได้กั๋นเนาะ อันความโขด ความเกลียดเนี่ยนะ ปุโต จั๊กตอกก็เสี้ยวหมดละหลวงนะ สานเข่งสานก๋วยก็เป๋นแก่นเป๋นลายแล้วเนาะ ก็มีความโขดความเกลียดนะ ขี้หมิ่งนี่นะ คนเฮาเนี่ยลองกึ๊ดผ่อละหลวง ลองกึ๊ดผ่อละ ใผไปแป๋งวาวนะ คนใจ๋ฮ้อนแป๋งวาวเนี่ยมันได้ความนะ มันใจ๋เย็นเนาะ แป๋งวาวเนี่ย มัน โอ้ ของมันเบาอย่า โอ้ กว่าจะได้มาเป๋นแก่น เป๋นแก่นเนี่ย บ่ดมใจ๋บ่หื้อมันดีนะ คนใจ๋นิ่มใจ๋เต็งมั่นแต๊ๆ เนี่ย โอ้ มันกระตำเป๋นแต๊ๆ นี่มันได้ ตุ๊ลุงนี่ก็อัน ได้อยู่นะ แต่มันบ่งามอะ มันจื้อเก่าไหม เป๋นหน่วยอุ้มลุ่มอย่างเข้ากองอะนะ แป๋งวาวนี่ มันต้องคนใจ๋เย็น ใจ๋เย็นเหมือนน้ำแม่กกอย่างเปิ้นว่าเนาะ บ่มีใผ บ่มีหยังดีขึ้น เมื่อว่าความโขด ความเกลียด โมโหโทโสอะ ตะวันขึ้นมาบมาบ หื้อเข้าขึ้นมาบมาบ ตะวันก็บ่สุก อย่างตุ๊ลุงทองว่านะกะ ความเกลียดพยาบาทจองเวรผู้อื่น นอกจากจะเป๋นผลร้าย ตี้มันจะย้อนกลับมาทำลายความดีงามของจิตใจ๋ของเฮานั่นเองนะ ใส่ร้ายเปิ้นมันก็จะย้อนมาใส่เฮาเอี้ยนะ แล้วก็แหมอย่างนึ่ง เฮามีพื้นฐาน พื้นฐานตี้แต๊จริงของชีวิตนะ ความฮักตี้เป๋นพื้นฐานในก๋านพัฒนาชีวิตหื้อดีขึ้น หื้อขึ้นสู่ความดีงาม ก็คือความฮักในพระรัตนตรัยนะ พระรัตนตรัยก็คือแก้วเจ้าตังสามประก๋านนะหลวงเนาะ คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ยนะ แล้วก็เฮาก็ฮักพระพุทธเจ้านะ ฮักพระธรรมเจ้า ฮักพระสงฆ์เจ้า ชีวิตก็จะบ่งอนแงนคลอนแคลน บ่หวั่นไหวโดยสิ่งตี้มากระทบเนาะ ฮักพระพุทธเจ้าคืออย่างใด ก็ฮักพระพุทธเจ้าก็คือนึกเถิงคุณของพระพุทธองค์บ่อยๆ แล้วนำมาประทับแนบสนิทไว้ในจิตในใจ๋ของเฮา จิตใจ๋ของเฮาก็จะอยู่กับพระพุทธเจ้า ผู้มีความกรุณาดุจมหาสมุทร มีน้ำพระทัยตี้บริสุทธิ์ แล้วก็มีปัญญาฮู้แจ้งในอริยสัจธรรมสี่ประก๋านเนาะ ศรัทธา อันนี้ฮักในพระพุทธเจ้า แล้วฮักในพระรัตนตรัย ฮักในพระธรรมเป๋นจาใด ฮักในพระธรรม ฮักในพระธรรมนั้นก็คือหมั่นศึกษา ฮ่ำเฮนนำธรรมกำสอน เอาธรรมะนี่นะ หมั่นศึกษาพระธรรม เอาธรรมะมาเป๋นดุจกระจกอะ ดุจกระจกส่องเงานะ คอยตรวจตราความผิดพลาดในหลักธรรมมาปรับปรุงตนเองเสมอเนาะ ธรรมะคือประทีปนะ ศรัทธาญาติโยม คนเฮาในก๋านเฮาอยู่กั๋นนี่มีธรรมะนี่อยู่กั๋นได้เนาะ อยู่กั๋นเนี่ยมันได้แต๊ๆ ก๋านเฮามีน้ำธรรม มีธรรมะอยู่ตวยกั๋นนี่มันได้อะ เปิ้นว่าธรรมะเสมอกั๋น ศีลเสมอกั๋น ปัญญาเสมอกั๋น ศรัทธาก็เสมอกั๋น นี่อยู่กั๋นได้นะหลวงเนาะ ก๋านว่าผัวไปตางนึ่ง เมียไปตางนึ่ง มันก็ไปกั๋นบ่รอดอะนะ ธรรมะคือแสงประทีป ประทีปก็คือเตียนไฟส่องแสงสว่าง ส่องหนตางมรรคา ในก๋านใจ๊ธรรมะเป๋นหลักปฏิบัติในจีวิตประจ๋ำวัน ก็เหมือนเฮานะ มีดวงประทีปส่องตาง นี่ หื้อเฮาหันหนตางเตียว บ่ผิดบ่พลาด เดินไปอย่างเรียบร้อย ก้าวหน้าเป๋นไปโดยดี จีวิตเฮาก็จะบ่ตกต่ำนะ ศรัทธาญาติโยมตังหลาย จีวิตเฮาก็บ่ตกต่ำนะ ก็ธรรมะมันเป๋นเกราะกว่าป้องกั๋นภัยนะ คนเฮานี่ถ้ามีธรรมะนี่ป้องกั๋นภัยนะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า ธัมโม หะเว รักขะติ ธัมมะจาริง นะ ธรรมย่อมฮักษาผู้ปฏิบัติธรรม ผู้ประพฤติธรรมเนาะ นะ ผู้ใดปฏิบัติประพฤติธรรม ธรรมะย่อมฮักษาผู้นั้น หื้อได้อยู่รอดปลอดภัย เฮาก็จึงควรจะนึกเถิงพระธรรมอยู่ไว้เสมอเนี่ย แล้วเฮาก็ต้องฮักแต๊ตวย ฮักแต๊อย่างใด พระธรรมบอกว่า พระธรรมนะ ธรรมกำสั่งสอนนะ ธรรมะของพระพุทธเจ้าเปิ้นสอนว่า หื้อ ลูกเอ๋ย เนี่ย ก๋านดื่มน้ำเมาก็ดี โห ดีอะ บ่ใจ้ ฟังมันจบก่อนนะ มันจะมีโต้ษ ก๋านดื่มไอ้อือนี่นะ ตางเมืองฝาง ตางแม่อาย ตางป้อเลี้ยงลงเขาว่าไอ้เวิง มันว่าเหมือนกั๋นได้ ไอ้เวิงก็เวิงได้นี่เนาะ มันเมามาเนี่ย มันจะปวด โอ้ ลักโฮ่จ๋นว่าเวิงหมด มันตูโฮ่เวิงหมดอะ เมื่อก่อนเนี่ยมันตูโฮ่เฮ โฮ่ฮี่เนาะ เฮาว่าผ่อเมื่อก่อนเนี่ย เป๋นตี้หมอนะ หลวงได้ เฮาว่าผ่อแอ่วป้อยหลวงก่อน เฮาว่าขี้เหล้าตี๋กั๋นนะ โอ้โธ่ ก๋านแห่กั๋นมาเมื่อก่อน บ่ใจ้มีเทคโด้ ชา ตึง มง มันเป๋นอันฟ้อนเล็บอะ ปด ปด ปง ชา ตึง มง หมดกาไต้ หมดถง ก็เดี๋ยวเอาแล้ว ขี้เหล้าไห้กั๋นแล้ว โอ้โธ่ ยับกั๋นนี่ โอ้โธ่ ลูกใผป้อใผแม่มันยับกั๋นเนี่ย คนเฒ่านะ งามเงือกงามเงือกนี่ก่ะ คนเฒ่าตี๋กั๋นนี่หมดนั่นน่ะ เอ้า ธรรมะบอกว่า ก๋านดื่มน้ำเมามีโต้ษ แล้วก็ทำหื้อเสียทรัพย์เกิดโรค นี่ ก่อก๋านทะเลาะวิวาท หน้าชาบ่ฮู้จักอายว่ะ บ่ฮู้จักละอาย คนดีเขาจะดูหมิ่น สติปัญญาเสื่อมถอยว่ะนะ เฮาฮู้อย่างนี้แล้วก็คงจะระงับยับยั้งชั่งใจ๋ งดเว้น มิฉะนั้น เฮาจะได้จื้อว่าไม่รักพระธรรมอย่างแท้จริง แน่ เปิ้นว่าอี้นะ ศรัทธาญาติโยมเนาะ ก็แล้วแต่นะ ออกพรรษาแล้วก่อนนะ เปิ้นทำเตอบอกว่า โอ้ กองหาได้ออกพรรษาก็มีเหมือนกั๋น จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นคติธรรมเน่อ น้อมนำมาเล่าสู่จู้กั๋นฟังกับปี้น้องศรัทธาสาธุชนนักศีลนักบุญเฮา ได้ฟังกั๋นไปนะ เดี๋ยวจะต่อนิทานนี่แถมหน่อยเน่อศรัทธา อันนี้เป๋นนิทานสันนี่ พระนิคม อันนี้มันในธรรมไปเน่อ เรื่องพระนิคมวาสีติสสะเถระเจ้าผู้มักน้อยสันโดษ นี่ มักน้อยสันโดษนะ ก็มีกุลบุตรผู้นึ่งเน่อศรัทธา เกิดแล้วก็โตใหญ่นะ คือเกิดมาแล้วก็โตอยู่ในนิคมตำบลนึ่งในกรุงสาวัตถี ก็ได้บวชนะ ได้บวชแล้วปรากฏจื้อว่าพระนิคมติสสะ นี่เปิ้นได้จื้อว่าพระนิคมติสสะ เป๋นผู้ตี้มักน้อยเน่อ มักน้อย แล้วก็เป๋นผู้สันโดษโตย เป๋นผู้ตี้ชอบสงัดปีกวิเวก มีความเปียรในตางธรรมเป๋นอย่างดีเน่อ แต่ก็ไปบิณฑบาตเฉพาะในหมู่บ้านญาติๆ เต้าอั้นน่ะเน่อ วันนี้จะไปบ้านน้าป้อจายเนาะ วันพูกนี้จะไปบิณฑบาตตี้น้าตัง น้าแม่ยิง แหมกำจะไปปู๊น ไปตี้อันปู่ ไปตี้ ไปสายเครือญาติว่ะ ไปบิณฑบาตเฉพาะหมู่บ้านสายเครือญาติเท่านั้นเองนะ ถึงว่าคุณตังหลายมีอานิสงส์บิณฑบาตเป๋นต้นนะ แต่เพราะว่าถึงคนตังหลายมีอนาถปิณฑิกะเป๋นต้น นะ ถึงคนตังหลายมีอนาถปิณฑิกะเป๋นต้นนะ เปิ้นเป๋น กระทำมหาตานก็ดี พระเจ้าปเสนทิโกศลทรงกระทำอามิสทานเนี่ยเนาะ อามิสทานก็ดี ท่านก็บ่มาตี้กรุงสาวัตถีว่ะ โอ้ ขนาดอนาถปิณฑิกเศรษฐีเปิ้นตั้งโรงทาน หรือว่าเปิ้นจะทำบุญตักบาตรนี่นะ ภิกษุตังหลายนี่ไปกั๋นหมดอะนะ แต่ว่าพระนิคมนี่บ่ไป พระภิกษุตังหลายก็จึงปากั๋นไปติเตียนนินตา ติฉินนินตาต้านพระนิคม พระนิคมนี่นะ เปิ้นอยู่พระนิคมติสสะไอ้เนาะ ก็ทรงกัด เมื่อว่าพระพุทธเจ้าทรงทราบเนาะ เปิ้นฮู้ได้ฮู้ติ๊บนะ จึงตรัสสั่งหื้อหาโตเข้ามาเฝ้าเนาะ ขอพระนิคมติสสะมา เข้ามาเฝ้านี่กั๋นเนาะ แล้วก็ตรัสถาม ตรัสถาม ได้ยินว่าเธอเนี่ยนะ บุตรของเฮาเนี่ยนะ ได้ยินว่าเธอเนี่ยอยู่อย่างนั้นมีจริงก่อ มีจริงหรือไม่ ท่านกราบทูลว่า ข้าพระพุทธองค์บ่ได้มีความคลุกคลีในหมู่ญาตินะ เพียงแต่ว่าข้าพเจ้าไปบิณฑบาตเองอะ ตุ๊เจ้าตังหลาย ฮิตใส่ร้ายบ่เนาะ ไปบิณฑบาต พระเจ้าข้า แต่ว่าข้าพระองค์เนี่ยไปอาศัยเขา ปอได้อาหารเลี้ยงชีพนะ คือเปิ้นน่ะปอฉันเนี่ยนะ เมื่อได้อาหารแล้ว อาหารเลวก็ดี อาหารอย่างดีก็ อาหารดีก็มี อาหารบ่ดีคือเลวก็มี ดีก็มีกะนะ เอาก็น้ำพริกพอง แล้วก็จ้อผักปังเอากะ พอเลี้ยงชีวิตแล้วนะ ก็กึ๊ดว่าบ่จ๋ำเป๋นตี้จะต้องเตียวไปหาอาหารตี้ดีตี้ไก๋ ตี้ท่านเศรษฐีอนาถปิณฑิกเศรษฐีเขาเนี่ย เปิ้นใส่บาตรกั๋นทุกวัน ข้าพเจ้าก็ไป ก็คือมาหมู่ไก๋นะ มาโปรดหมู่วงศาคณาญาติเนี่ยเนาะ นี่นะ เปิ้นกิ๋นอย่างใด เฮาก็ฉันอย่างอั้น เป๋นบุคคลตี้เลี้ยงง่ายกะ จึงบ่ได้ไปตี้กรุงสาวัตถีแต่อย่างใดพระเจ้าข้า เอ้ยดู พระพุทธเจ้าก็จึงตรัสว่า เออ สาธุ แปลว่าดีแล้ว ดีแล้ว ภิกษุตังหลาย ก๋านตี้เธอได้อาจ๋ารย์เช่นเฮานี่ จึงเป๋นผู้ตี้มักน้อยนี่ บ่น่าอัศจรรย์อันความมักน้อยนี้เลยนะ เป๋นแบบแผนประเพณีของเฮา คือเมื่อก่อนโน้นนะ เปิ้นก็อธิบายเมื่อก่อนเนาะ ในอดีตชาติ อดีตชาตินะ อดีตชาตินี้เฮาได้เกิดเป๋นพญานกแขกเต้า เอ้ยดู ตั๋วนึ่ง อาศัยอยู่ตี้ป่าไม้บ่าเดื่อแห่งนึ่ง ไม้บ่าเดื่อนี่นะ ก็ได้กิ๋นกาหน่วยผลบ่าเดื่อตึงวันตึงวันเป๋นอาหาร ก็ตึงไปไก๋อะนะ เมื่อว่าหมดฤดูผลบ่าเดื่อนั้นแล้ว มันแล มันนั้น มันเม้นแล้วเนาะ ก็กิ๋นหน่อบ่าเดื่อแถม กิ๋นหน่อมัน กิ๋นใบมัน กิ๋นใบบ่าเดื่อแถม เปิกมันก็กิ๋น เอ๊ะ บ่านะ ใบมันหมดก็กิ๋นเปิกบ่าเดื่อแถม ปอหื้ออิ่มแล้วก็ลงไปกิ๋นน้ำตี้น้ำแม่ทา ว่าแม่ทาบ่สุมาเนอะ น้ำคงคา บ่กังว่าอย่างน้ำแม่ทาบ่ น้ำแม่ทาก็มีแล้วเนาะ อำเภอแม่ทานะ ก็ไปกิ๋นน้ำตี้แม่น้ำคงคา อย่างอี้เป๋นประจ๋ำเน่อ แล้วก็เป๋นผู้ตี้มักน้อยสันโดษอย่างยิ่งนะ เอ้ยนะ อันนี้พระพุทธเจ้าเปิ้นเล่าอดีตของเปิ้นตี้เกิดเป๋นนกแขกเต้าหื้อฟังนะ มีอยู่หั้นเตื้อนึ่ง พระอินทร์จึงได้มาทดสอบอะ ทดสอบนกแขกเต้านะ มาทดสอบว่า เออ ทำไมต้นมะเดื่อนี่ แล้วทำหื้อต้นมะเดื่อนี่แห้งลง แห้งลง แห้ง แล้วก็โคนกุนลงว่ะ เหลือแต่ตอ เอาแล้ว พญานกแขกเต้าก็กิ๋นผงต้นบ่าเดื่อนะ โอ้ ขนาดมันเป๋นผงแล้วนะเนาะ มันโผะแล้วนะ ไปกิ๋นอันผงของต้นมะเดื่ออยู่ ตี้ผุไหลออกมาจากต้นข้างใน ตางข้างในว่ะ แล้วก็ลงมากิ๋นน้ำ แล้วก็ลงไปกิ๋นน้ำ ขึ้นมาจับอาศัยอยู่ตี้ตอมะเดื่อ นี่ ตอมะเดื่อหั้นนะ พระอินทร์เนี่ยเปิ้นก็หันแล้วมีความมักน้อยอย่างยิ่งเน่อ เอ้ยนะ ก็ทรงจำแลงเป๋นพญาหงส์แหมแล้ว พระอินทร์ก็ทรงจำแลงแป๋งก๋ายเป๋นพญาหงส์ ปาเอานางสุชาดาบินมาจับอยู่ตี้ต้นไม้ ต้นไม้ซึ่งอยู่บ่ไก๋บ่ไก๋กับต้นมะเดื่อนั้น แล้วก็ถามขึ้นว่า ต้นมะเดื่อนั้นตี้มีแต่ตอ ตี้มีดอก มีผล มีอยู่เป๋นอันมาก นี่ เมื่อใดใจ๋ของนกแขกเต้าจึงจะยินดีในต้นไม้อันผุนั้นอีกเล่านะ ก็คือว่าต้นไม้อื่นก็มีนะ ดอกก็งาม หยังก็งามอยู่หื้อละ นกแขกเต้ามากิ๋นก็ซากไม้มะเดื่อนั้นเช่นนั้นเล่า พญานกแขกเต่าก็ตอบว่า เออ ต้นมะเดื่อต้นนี้นะ มันเป๋นตี้อยู่ตี้อาศัยเลี้ยงชีวิตของเฮามาตั้งแต่เหิงเมินนานแล้ว เฮาจึงได้อยู่ดีๆ ได้อยู่ดี ได้อยู่ตี้ต้นมะเดื่อนี้ ตี้มันผุตั๋วนี้นะ อยู่มาตลอดนะ พระอินทร์ตี้ได้ฟังอย่างนั้นแล้วก็ชอบอกชอบใจ๋ นี่ จึงบอกว่าเฮานี่บ่ใจ้เป๋นนกธรรมดา บ่ใจ้เป๋นคนธรรมดา เฮาเป๋นพระอินทร์มาทดสอบทดลองต้านเน่อ อี้โด แล้วก็กลับเปเป๋นพระอินทร์เขียวปึงลึง เออ เขียวว่ะ เขียวกวิดกั๋นเนาะ เออ พระอินทร์มันเขียว เออ ตุ๊ลุงอินทร์ เออ บ่ใจ้ อันพระอินทร์ พระอินทร์ก็เลยตะแหลงก๋ายเป๋นตั๋วพระอินทร์อย่างเก่า นี่ แล้วก็บันดาลหื้อต้นมะเดื่อนั้นกลับเป๋นตอใหม่ เป๋นไม้หนุ่ม คือก่ำลังใหญ่ขึ้นมานะ เป๋นต้นไม้หนุ่มนะ มีดอกมีผลประจ๋ำอยู่เป๋นนิจนะ ก็เป๋นอันว่าความมักน้อยเป๋นเยี่ยงอย่างของเฮาอย่างยิ่ง อี้นะ พระภิกษุน้อยใหญ่ตังหลาย พระภิกษุผู้มักน้อย จะบ่เสื่อมจากมรรคผล จักได้ว่าอยู่ใก้นิพพานเป๋นแน่แท้ แล้วก็ตรัสว่าพระภิกษุยินดีในความไม่ประมาท หรือว่าหันภัยในความประมาท จักบ่เสื่อม จักได้อยู่ใก้พระนิพพานเป๋นแน่แท้ดังนี้ นี่ แล้วก็จบลงไป นิทานเรื่องนี้เปิ้นก็จี้หันว่าความมักน้อยเป๋นตางลาภผล ย่อมเป๋นคุณธรรมสำคัญสำหรับสมณะ จบ ศรัทธาญาติโยม เออ เป๋นนิทานธรรม เออ ศรัทธา ก็เอามาเล่าสู่จู้กั๋นฟังไป นิทานธรรมตี้มาในชาดก เอามาเล่าสู่จู้กั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ในวันพูกเจ๊านี้ ตุ๊ลุงก็จะเซาะธรรม มรดกธรรม ปื้นเมืองสาธโวเนาะ มาเตสน์หื้อศรัทธาได้ฟังกั๋นแถมไป ต๋ามเตยก็เอานิทานธรรมพ่อง นิยายธรรมพ่อง เอามาเล่าสู่จู้กั๋นฟัง ผัดศุกร์เสาร์ ในรายก๋านของตุ๊ลุงก็จะมาในวันผัด วันศุกร์ วันเสาร์เนาะ ศรัทธา ตี้มาวันนี้ก็มาตกมาแตนอาจ๋ารย์พระครูสนองงาน ครูบาอาจ๋ารย์ เปิ้นติดภาระ ติดศาสนกิจ ก็จ้วยกั๋นไป ยะถาว่านี่ก็ถ้าฟังสามเณรเอาหลักเนาะ เปิ้นเวลาของเปิ้น โอ้ เป๋นว่าเครือข่ายเปิ้นลุ่ม น้องเจเจก็โทรมาเหมือนกั๋นน่ะ ว่า เออ อัน มานั้น อัน คอมพิวเตอร์ของผมมันโอโล่ มันโอโล่ เออ เลยกะ เออ ขอตุ๊ลุงแตนพระอาจ๋ารย์เณรลักษณ์ได้ก่อ เออ ตุ๊ลุงก็ คุนไม้นี่เว้ยเนาะ ตุ๊ลุงก็เปิ้นเต็ดไม้ ไม้มันกุนใส่ห้องน้ำเก่า เอารถกระเซ้า อบต. มาเต็ดกั๋นน่ะดู ก่ำลังแล้วไปก้า เปิ้นคุนโลออกไปหมด เอาไม้ปันเปิ้นเนี่ย มันลุ่มเลย ดังแฮงขนาดว่านะ ฟังปอหลวงเขาอยู่ตังลุ่มนะ มันมาอยู่บุญเนี่ยนะ บุญดอยเนาะ หั่งก็ได้ดังขนาดนี้ เมื่อคืนมันสงัดหรอ อันมันก็หักลงอะว่า ศรัทธา มันจะมีลุ่มอย่างสักอย่างนะ เออ อันนี้มันกิ่งมาถ้าจะผอยก็ไม่ลงอะ ก็ไม่ใหญ่ไม่ลง มันกิ่งมันบะ ก็เลยเต็ดห้านลงมา ก็เลยเผี่ยว จ้วยกั๋นเผี่ยวกิ่งเผี่ยวก้านไป แล้วก็ได้มาสนองงานพระอาจ๋ารย์เณรลักษณ์ ก็ขออภัยตวย เพราะว่ามีก๋านน่ะเนาะ แล้วก็วันพูกนี่ก็จะมาจัดรายก๋านของโต๊ะเก่าอี้น่ะเนาะ ศรัทธาได้ฟังได้เซาะธรรมมา เซาะธรรมมาเตสน์เอกอะ ธรรมเมืองพ่อง ธรรมมรดกธรรม ธรรมบรรยายพ่องก็เอามาเล่าสู่จู้กั๋นฟังเนาะ เอาละเนาะ ศรัทธาก็สมควรเวลา ตุ๊ลุงก็จะได้หยอบยั้งหื้อกำก่อนเนาะ อู้มาก่อน ปิ้นเวลาเหิงเมินนาน ฝนก็สีน้อยเดียว หมอก หมอก หมอกเมยน่ะ อันนี้ก็จะส่งงานหื้อตังน้องเจเจเนาะ ตัดสัญญาณไปตังลุ่ม ตูนอื่นก็จะได้เข้ารายก๋านกั๋นต่อไป วันนี้ถ้าว่าผิดพลาดอันนึ่งอันใดก็ขอสุมาอภัยกับศรัทธาป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดเฒ่าแก่ป้อแม่ปี้น้อง โอกาสหน้าก็มาปะกั๋นใหม่นะ โชคดีมีชัยเหมือนกั๋นจุคนจุต้าน สุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำดุงเหมือนกั๋นหมดเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง